Nightmare Story Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ရင်ခုန်လိုက်မောဖွဲရာဇလန်းလေးတွေကိုမှနားဆင်ခြင်းနဲ့ပရိသတ်ကြီးအားကျွန်တော်ရဲ့ Nightmare Story Channel ကနေထုတ်လွှင့်ပေးနေတဲ့ဇလန်းလေးတွေကိုဝင်ရောက်နားဆင်နိုင်ပါရှင်။ဒီကနေ့မှတင်ဆက်ပေးမယ့်ဇလန်းလေးကတော့စာရေးသူဒီဝါစကြာရေးသားထားတဲ့မိစာမုတ်ဆိုးဆိုတဲ့ဇလန်းလေးပါရှင်။ဟုတ်ကဲ့ပါဘလို့စိတ်ဝင်စားဖွဲရာဇလန်းလေးတစ်ပုဒ်ဖြစ်မလဲဆိုတာကိုတော့အခုပဲတင်ဆက်လိုက်ပါပြီ။ခင်ဖုံးလက်အတွက်ယနေ့ဒီထူးခြားသောနေ့တစ်နေ့ဖြစ်တယ်။သူရဲ့အသက်18နှစ်ပြည့်မြောက်သောနေ့အိယာတဲမှာဆော့ဆော့နိုးလာပြီးတော့မွေးနေ့ကိုရင်ခေါနေမိတယ်။အမဖြစ်သူခင်ဖုံးမြက်ကမွေးနေ့လက်ဆောင်ဖြင့်လှပသောစပရင်တာဇိမ်ခံကားစုလေးတစ်စီးဝယ်ပြီးတော့ကြောင်းမှာမနေ့ကပင်ဤကားကလေးကအိမ်ကိုရောက်နေတယ်။သို့တော်လည်းဒီမွေးနေ့ကြမှာစတင်မောင်းရမည်ဆိုသည့်အတွက်တညာလုံးအိမ်မပြောအိပ်ပြောတော့လေဤကားကလေးကိုအိမ်မက်ထဲထက်မှတ်နေတော့တယ်။တောင်ပေါ်လမ်းတစ်လျှောက်ကားကိုအရှိန်ပြင်းစွာမောင်းနေသွားခဲ့တယ်။လေကားတဟူတိုက်ခတ်နေတဲ့အတွက်လက်မင်းမှာချီနှောင်ထားတဲ့ပိုးပွားနေနေကလေးမှာလေထဲမှာကြမ်းမီတန်းကတလူးလွတ်တစ်ဖြက်ဖြက်ဖြစ်နေပါတယ်။တကယ်သာရလိုက်လျင်လေသူကဤကားကလေးကိုဆက်ကောင်ဖွင့်ပေါင်းလိုက်ခြင်းနဲ့ကောင်းကင်ရံလေးထူထဲမှာငှလေးတကောင်တောင်မှန်ဖြန်ဝဲကပြန်တန်းနေသလိုလက်လက်မထသေးဘူးလား။အမဖြစ်သူအိတ်ခမ်းလေးကိုဝင်လာကမိတယ်။ခင်ဖုံးမြက်နဲ့သူနေကအထအောက်ဆိုတော့လေခုနှစ်နှစ်မြောက်ကွာချလာပါတယ်။ခင်ဖုံးမြက်က25နှစ်ပြည့်ခဲ့ပြီ။တိုးတော်လေးအလာချင်းပြိုင်လျင်ပင်သူရှုံးလိမ့်မည်ထင်ရတယ်။သူတို့နှစ်ယောက်လုံးတယောက်တစ်မျိုးစီလာကြသည်မှာမှန်ပါတယ်။ရှမ်းသွေးဆက်တဲ့အတွက်သူတို့ရဲ့အသားရေကဝင်းဝါနေတယ်။ဒါကြောင့်မျက်ခုံးနဲ့နဲ့မျက်ဝန်းနဲ့တို့ကဆေးဖြည့်ရေးချဲ့ထားတဲ့ကဲ့သို့မျက်နှာပေါ်မှာထင်ထင်ရှားရှားပြပြင်းပေါလွင်နေပါတယ်။ခင်ဖုံးလက်က18နှစ်အရွယ်ဖြစ်တဲ့အတွက်နုပြူမှုကပိုတယောင်ရှိတော့လေခင်ဖုံးမြက်ရဲ့အလားကရင့်ကျက်ခြင်းနဲ့ပေါင်းဆက်ပြီးတော့ပူမှုပြည့်စုံတဲ့ကဲ့သို့ဖြစ်နေတယ်။ခင်ဖုံးမြက်ကတသားမွေးတသွေးလာဟုဆိုနိုင်တယ်။သူ့တွင်3နှစ်အရွယ်ကေတီးဆိုသောသမီးကလေးတယောက်ရှိနေသည်ဆိုရင်အเจ้าမသိသူတွေအတွက်ယုံနိုင်စရာမရှိ။တခုတော့ရှိပါတယ်။ဥစ္စာဒနာကြွယ်ဝချမ်းသာခြင်းကလည်းအလားကိုကြီးစွာအထောက်အကူပြုပုံရတယ်။ခင်ဖုံးလက်တို့မိဘတွေလက်ထက်ကလေးကကြောက်မြတ်ယတနာအယောင်းဝယ်ဖြစ်ကျွေးဝချမ်းသာခဲ့တဲ့ခင်ဖုံးမြက်ကိုဝင်းထုံးနဲ့လက်ထပ်တဲ့အခါယတနာရှိရာယတနာစုစုတကယ်သူပို့ပြီးတော့ကျွေးဝလာခဲ့ပါတယ်။ကိုဝင်းထွတ်ထွတ်ကငကူကလေးရကော်ဖီချာလုပ်ငန်းကိုအမြောက်အများပိုင်ဆိုင်သူများဖြစ်ကြတယ်။သူတို့နှစ်ယောက်ကတက္ကသိုလ်တက်စဉ်ကြုံတွေ့ကြပြီးတော့ချစ်သူဘဝရောက်ခဲ့ကြပါတယ်။နှစ်ဖက်မိဘတွေကသဘောတူပေးစားခဲ့တဲ့အတွက်ပန်းခင်တော်လမ်းဟုဆိုနိုင်ပါတယ်။ခင်ဖုံးလက်တို့မှာမိဘနှစ်ပါးလုံးမရှိတော့ပါလွန်ခဲ့သော9နှစ်ခန့်ကမိုးရင်းကာလညတညမှာအဖေမောင်းလာတော့ကားကတောင်ပေါ်လမ်းမကြောက်တဲ့သူလမ်းချော်ကြရာကားပေါ်တွင်အတူပါလာတဲ့အမေပါနှစ်ဦးစလုံးကွယ်လွန်အနှိမ့်ဆရောက်ရီသွားကြပါတယ်ထို့ဖြစ်မဖြစ်ပွားမီ6လခန့်ကခင်ဖုံးလက်ရဲ့မိဘများကကြောက်အောင်ခဲ့တဲ့ရှားပါပြီးတံပိုးကြီးမွေရခဲ့လာသည့်ကြောက်တလုံးရပြီးတော့အကျိုးအမြတ်များစွာရပါတယ်အများကအဲ့ဒီကြောင့်မျိုးကိုခိုက်တယ်လို့ဆိုကြတယ်မပြေသောကံရရှိယခုကဲ့သို့စူဝါလာသည့်ကမတော်တဆမှုကြုံရတဲ့အခါအဲ့ဒီကြောက်ကပင်မကောင်းကျိုးပေးသည်ဟုအမှတ်ချက်ချခဲ့ကြတယ်။မိဘနှစ်ပါးမရှိတဲ့အခါခင်ဖုံးမြက်ကပင်ညီမဖြစ်သူကိုမိဘတဖွဲ့ထိမ့်သိမ်းဆောက်ရှောက်လာခဲ့ရတယ်။သူတို့ညီမနှစ်ဦးမှာငကူကပင်ချစ်ခင်ကြတယ်။ယခုကဲ့သို့လောကအလယ်မှာတွေ့တာစရာသွေးချင်းဟူ၍နှစ်ဦးတည်းရှိသောအခါပုံရိပ်ပင်ချစ်ခင်ရင်းနှီးလာကြသည်ဟုဆိုနိုင်ပါတယ်။ကဲကဲထထကော်ဖီတောက်ပင်သွားကြရအောင်။ဒီနေ့သူတို့နှစ်ယောက်ကွယ်လွန်သူမိဘများစီအုပ်ကူများကိုတွားရောက်ကြတော့ဖို့အစီအစဉ်တွေဆွဲထားတယ်။ကီတီလေးကလည်းသူ့လဲလိုက်မယ်ဆိုတော့လေတင်းချိုင်းဆိုတော့ကလင်းငယ်တွေခေါ်သွားဖို့မကောင်းဘူး။ကိုဝင်းထွက်ကအကြံပေးတဲ့အတွက်ထားဖြစ်ခဲ့ပါတယ်။သမီးကလေးလိုက်ချင်လို့ခြံထဲမှာငေးကြည့်နေကြံရှာခဲ့တယ်စိတ်မကောင်းဖြစ်လိုက်တာ။အခုဝင်းထွက်ပြောတာမှန်ပါတယ်ဒီနေ့ကကလေးတွေခေါ်လာဖို့ကောင်းတဲ့နေရာမဟုတ်ဘူး။တင်းချောင်းရောက်တော့သူတို့မိဘများရဲ့အုပ်ကုနှစ်ကူကိုအမိုက်တရိုက်တွေတန်းစင်ပြီးတော့နှင်းစီဖြူပန်းစီချပြီးတော့ညီမနှစ်ယောက်လုံးကြတော့ကြပါတယ်။နှစ်ဦးလုံးကကွယ်လွန်သူမိဘနှစ်ပါးကိုအမတ်ရပြီးတော့မျက်ရည်လှဲကြတယ်။မိဘနှစ်ပါးကကွယ်လွန်သည့်အချိန်ထိသူတို့ပေါ်ဝတ္တရားကြည်ပြီးတော့ကောင်းမွန်ခဲ့သောမိဘများတင်းချောင်းလေးမှာတန်ရှင်းတက်ရွေ့အေးချမ်းတိတ်ဆိတ်နေတယ်။မျက်ခင်းစိမ့်စိမ့်ကလေးတွေမြေပြင်တွေညီညီညာညာပေါက်နေကြတယ်။လေအီအီတွင်အနေရှိတောက်အတွင်မှပြန့်လွင့်လာသောကျင်းငတ်တန်တတာကိုမတွေးမကြဲကြားနေရပါတယ်။ခင်ဖုံးမြက်ကဂတိပါဖုံးထားသောအနီရောင်ဘူးကလေးတစ်ခုကိုဆွဲထုတ်လိုက်ပါတယ်။ပြီးတော့ခင်ဖုံးလက်ကိုဖွင့်ပြတယ်။အထဲမှာစင်တူရွှေဆွဲကြိုးလေးနှစ်ကုံ။ထိပ်မှာအသေးပုံရွှေဆွဲပြားလေးအထည်တူညီနေတယ်။ဆွဲပြားလေးတစ်ခုပေါ်မှာမြက်ဟုရေးထားတယ်။ကြံဆွဲပြားလေးတစ်ခုပေါ်မှာတော့လက်လိုရေးထားပါတယ်။ဒါတို့ညီမနှစ်ယောက်အတွက်ပေါ့။
မမမြရဲ့နာမည်ပါတဲ့ဆွဲကျိုးကလေးကိုညီမလေးကယူညီမလေးရဲ့နာမည်ပါတဲ့ဆွဲကျိုးကိုမမမြရှုမယ်အပြန်လဲချင်းမြန်နေတဲ့ပေါ်ပေါ်ဒီဆွဲကျိုးကိုတို့ရဲ့ညီမနဲ့တက်တလုံးတည်တဲ့ဒီမဖြုတ်တာလဲပြီးမှဆွဲထားသေးနော်ဟုတ်ကဲ့ပါမမမြခင်ဖုံးမြတ်ကသူ့မရဲ့ဆွဲကျိုးကိုတပေါ်ကြွေသွားပါတယ်သူ့ရဲ့နာမည်စလုံးပါတော့ရွှေဆွဲကျိုးလေးကိုခင်ဖုံးလိုက်ရဲ့လဲပြီးမှသူကိ
စောဆွန်သွားမယ်ဆိုတာသိရရင်မမမြအိမ်တော်မပြုတ်ပါဘူးညီမလေးနဲ့ပဲအတူတူနေမှာပေါ့အခုလည်းဘာမှမထူပါဘူးမမမြရဲ့လက်လက်တို့အတူတူနေရတာပဲဟာအပြန်တွင်ကားရထားရနေရအရောက်မှာတော့မမမြလက်လက်မောင်းမယ်လေမောင်းလေသူတို့စည်းလာတော့ကားမှာခင်ဖုံးလက်အတွက်ခင်ဖုံးမြက်ကမွေးနေ့လက်ဆောင်ဝေးပေးခဲ့တော့ကားတိတ်ကလေးပါတကယ်တော့အဲ့ဒီကားတိတ်ကလေးကိုအိမ်ကိုယူဆောင်လာသည့်ရင်းစားနေကပင်ခင်ဖုံးလက်ကမောင်းကျင်နေတာသူ့လက်ထက်ရအောင်အောင်အီးဆောင်ဆိုင်နေရတယ်အခုတော့အလွယ်တကူခွင့်ပြုလိုက်ပါတယ်သူ့ရဲ့ညီမလေးမြူးပြော်ရွှင်ပြနေတာကိုမြင်တော့သူလည်းကျေနူးပီတီဖြစ်နေပါတယ်တောင်ပေါ်လမ်းတွင်အရှိန်ဖြင့်မောင်းနေလာခဲ့တယ်ခင်ဖုံးလက်ကညာကအိမ်မက်ကိုတတိယလာတယ်သူဒီအိမ်မက်ကဘာတွေရောက်နေတယ်လို့ခန်းစားလာရတယ်ညီမလေးအရှိန်နဲ့နဲ့ရှော်မျက်နှာပေါ်တွင်စိုးရိမ်စရဲ့အရေးရံကိုတွေ့ရပါတယ်ခင်ဖုံးလက်ကသူ့မှာမကြောက်စဘူးကြောက်ရွံ့နေတာမြင်တော့ရည်ကျင်သွားမိတယ်သူ့ရဲ့အမကိုစားကျင်တဲ့စိတ်ကရုတ်တရက်ရင်ထဲမှာပေါ်လာတယ်သူနဲ့သူ့အမကရခင်ကတူဦးနေတူနောက်ပြောင်ကြည့်ဆက်ပြီးနေနေကြအမအိမ်အောင်ကြတဲ့ခါကျတော့အီတလီကပျောက်ကွယ်သွားတယ်အခုတော့အလဲကြုံလာပြန်တယ်ခင်ဖုံးလက်ကမတိမတာမော်တော်ကားကိုသာအရှိန်တွေးမြင်လိုက်တယ်ဟဲ့ငါ့ကိုစနေရလားကားကိုဂရုစိုက်မှာခင်ဖုံးလက်ကပြုံးပြီးတော့ကားကိုအရှိန်လျှော့လိုက်ပါတယ်။တကယ်တမ်းကျတော့အခုလိုတောင်မော်လန်ကကားကိုအရှိန်ဖြစ်မမောင်းတင်တာအမှန်ပါ။သူ့ဖေနဲ့အမေတီဤလိုအဖြစ်မျိုးကြုံပြီးတော့ဘဝကိုစောစီစွာဆွန့်လွတ်သွားကြရတယ်။ကားရှိန်ကိုလျှော့လိုက်စင်မှာပင်တစ်ဖက်အကွေမှာအရှိန်ဖြစ်ဟောကနဲ့ထွက်ပေါ်လာသောကုန်တင်ကားကြီးတစ်စီးရဲ့ခေါင်းကိုတွေ့လိုက်ရပါတယ်။တစ်ဖက်မှာမြန်မာသောတောင်နယံအဲ့ဒီကားကြီးနဲ့ခေါင်းချင်းဆိုင်မတိုက်မီအောင်ကားကိုတစ်ဖက်သို့ကွေ့ချလိုက်တယ်။တစ်ဖက်တွင်ရှိနေသောဂျောက်သို့တော်လဲဂျောက်ကဤနေရာတွင်တချိန်ထိုးမတ်ဆောင်မနေပဲစင်ချီလျှော့ပြပြလီကားကတပတ်ပြီးတပတ်လှိမ့်ကစင်ချီလျှော့အတိုင်းဆင်းသွားပါတယ်ရုတ်တရက်ပွင့်သွားသောကားတကားမှာခင်ဖုံးလက်မြေပြင်ပေါ်လွင့်ထွက်ကြံခဲ့တယ်လိမ့်ဆင်းသွားသောကားကတောင်ဆောင်တွင်ပေါက်နေသောတစ်ပင်ကြီးတစ်ပင်ကိုတိုက်မိပြီးရပ်တန့်သွားတယ်ခပတ်ပတ်ထားသောခင်ဖုံးမြက်မှာနာကျင်မကူဂယုမဆိုင်ပဲကားတွေကထွက်နိုင်ဖို့ကြိုးစားတယ်သို့တော်ခပတ်ကဖြုံးမရပဲဖြစ်နေပါတယ်ထိုစဉ်ဓာတ်စီတိုင်ကီမှဓာတ်စီတွေယူဆိုင်လာရမှကားကမိထတောက်လောင်နေ။မြေပြင်မှာလေးချနေရမှထားနိုင်ဖို့ကြိုးစားတော့လည်းမအောင်မြင်ပါ။ခင်ပေါင်းလက်ရဲ့တကူလုံးနာကျင်၍နေပြီးအယိုးများကျိုးကုန်လေသလား။သူ့အမကားထဲပါသွားတာကိုသတိရတယ်။ကားစီကိုမြေပြင်တွေတရွတ်တိုင်ဆွဲပြီးတော့သွားနိုင်ဖို့ကြိုးစားတယ်။သို့တော်လည်းနာကျင်မှုတန်ကိုမခံနိုင်ပဲသတိလစ်လဲကျသွားပါတော့တယ်။ခင်ပေါင်းလက်သည်ဈေးရုံပေါ်တွင်ရက်အတော်ကြာအောင်နေခဲ့ရတယ်။သူရဲ့နံယူနှချောင်းကျိုးသွားသည်ကိုပြန်ဆက်နိုင်ဖို့မလုံမရှားပဲနေခဲ့ရတယ်။ထိခိုက်ပုံးပဲ့သည့်အပေါ်ရန်တန်ရများကရက်ကြမြင့်တည်နေအမျှတစားထက်တစားပျောက်ကင်းသွားတော့လေ။သူရဲ့ရှင်နဲ့နှလုံးသားတွေတွင်နှဆိုင်စွာရှိခဲ့သည့်တန်ရကတော့မပျောက်ကင်းနိုင်ပဲရှိနေတယ်။သူရဲ့အချစ်ဆုံးအမသူ့ကြောင့်တန်ရရခဲ့သည်ကိုပင်ခင်ဖုံးလက်ကအခြေကွယ်မဆုံးရှိနေတယ်။ဖြည့်မဆဲနိုင်အောင်ခံစားနေရတယ်။သူ့မှခင်ဖုံးမြတ်မှမသိတန်ရပြင်းထန်စွာရပြီးတေလူမျိုးပါဖြစ်ခဲ့ရပါတယ်။အစိုးဝါဆောင်ကမီးလောင်တန်းရသူနေစေးရုံတရုံထဲမှာကုသနေတော့လဲအမရဲ့အခန်းသူသူ့ကိုသွားခွင့်မပြုကြအထူးသဖြင့်ကိုဝင်းထုတ်ကခွင့်မပြုပါမင်းတော့တွေ့လို့ဘာမှမထူဘူးလက်လန်းသွားမတွေ့တာမင်းတွေ့ဖို့ကောင်းပါလေသူ့အမြင်မင်းစိတ်ထိခိုက်နေရမယ်အမဒီလိုဖြစ်တာကျွန်မကြောင့်ဆိုပြီးအကူအဖြစ်တန်ခတ်နေရလားဟင်ငါမင်းတွေ့ပြောနေတာပါလက်လန်းလောကမှာလူတွေကကံစီမရခံစားရတာဓမ္မတာပါပဲမင်းကငါပြစ်မတင်ပါဘူးမင်းမကလည်းပြစ်တင်မှာမဟုတ်ပါဘူးအမဒီတိုင်းပြောသလားအခုတော့ဘာမှမပြောနိုင်ဘူး။သူတန်ရာတွေပြင်းထန်လို့တတိလင်းနေဆဲပဲ။သူ့သက်တော့မတည်တော့ဘူးလို့ဆရာဝန်ကြီးတွေကပြောပါတယ်။သူ့ဖိုးနေဖွာလဲရန်ကုန်ကရောက်လာကြပါတယ်။သူ့မကိုသူ့ဆုံးခါမတော်ချင်တော့လဲအဖိုးကခင်ဖုံးမြက်ကိုရန်ကုန်လိုက်ခဲ့ဖို့ခေါ်တယ်။ငါမီးရဲ့စိတ်အခြေအနေကတော်တော်ဆိုးဝါးနေတယ်။အဖိုးရဲ့မိတ်ဆွေနားလေတကြွနဲ့ဆရာဝန်နဲ့ပြတာတိုင်ပင်ပြီးတော့ကုသပေးရမယ်။ဒါမျိုးကရန်ကုန်မှာမှဖြစ်မှာ။ငါမီးလေးကိုအရင်ကလို့မင်းရဲ့အမကမဆောက်ရှောက်နိုင်တော့ဘူးမင်းအတွက်သူတို့မိသားစုဝင်ပို့နေလိမ့်မယ်အဖွားတို့နဲ့ပြန်လိုက်ခဲ့ပါမောက်ဖူးဖွာအခုချိန်မှာကျမအမကိုပြန်ပြီးတော့ဆောက်ရှောက်ရမယ့်အချိန်မှာကျမကြောင့်အမခုလို့ဖြစ်တာမျိုးကြုံရတယ်အခုချိန်မှာကျမအပြစ်သွားခဲ့ရင်ကျမထက်ကျေးဇူးမသိတတ်သူမိုင်မဲတဲ့သူရှိတော့မှမဟုတ်ဘူးမင်းကသူ့ကိုဆောက်ရှောက်ဖို့ဝေရောမင်းကိုမင်းတောင်ထူထောင်နိုင်ဖို့ကြိုးစားနေရတယ်ဘဝဒ
Chiro, mấy ngày nay chẳng còn có lại khép bị chăm mà ông này, sao này biết ta bù lên lũ anh này bị? Sao họ cứ bảo chăm mà lại thế này? Mấy điều biết là thế này, rồi lại ngày nào mà trả bù? Thì anh em mấy em ấy, đâu sau này phụ nữ phải sinh ra cái tu luyện sinh viên mấy nhà rồi bả? Phụ nữ phải cả lưu giữ được bì bì, sinh sinh sản sản, chân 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 biểu trang chân phía nhà, khen phong lại lại khen lại nhà rồi đấy. Tụi mày biết cái đâu sau này mà, tụi mày khen phong nhà cụ toa gì đấy? Sẽ nhau gì, ở thời cụ sẽ gần đây gì? Cái tên đó lâu rồi khen phong nhà mà lâu mới sẽ bả lẽ. Tôi biết khán giả của anh này bây giờ mà bắt đuổi tôi đang để dùng mà cả, là không thể mà lấy oxygen bay bì thay nhà thì đấy, ở trên này cả tất đi lên này sẽ. Sau đó, xuyên công thì loan sông thả bì, lúc này đó ở nhà ở lòng cụ, bắt đi rồi phong loan này ra mình nhà đấy. Bố tất thả đó ở thời cụ, tí tận khán đề tụ, khen phong lại mong nhà, ở trên sân trang truyền giá bì đó, cả thả đó mà nhà mà đất sinh, ở thế cụ mình nhà chế mà. Cả đại mục phía bì kê đấy, tụi mà cụ bắt mà ưu sông ở trên, bình lên mình nhà chế mà. Mấy phía tử bình miên thẳng thẳng nhá kê tì gù, tù tì bí phía bà rì. À khu, gù ràng truyền miên kê yà rì khá mà rò, tù khá mang thà kê tì thà, phù bí rò xù bà chọng yếc xà mì tò rì. Xên nế mà, chá xe ngà, khán giá kê yà tò khán giá mù thà bù tò khán giá mù bò là rì trò. Xô tì yà xên nế mà xù kê nè phía bí rò, thù áo bí, thù nì yà truyền bình, tà tì lì lì chà tò bà rò rì. Tù kàng xò tà tì yà là rì kà, xàng gong tù mau nè nì tì gà bò yà Tu ye bima tiny bee, a paga suin dom yana ne tini day. Kempong lega, poye bacondre, gomiga, leni light day. Shanko yote camaro, a pony a paga. A poye may suisudo, sell windy utan saint tone, jata jari. Utan saint tunga, say yoga ne petabio, jansen du pipi. Shuata tishi, say jama ye to go say yon tidrin, darwin ten sound ne do. Dolao jareka, kempong yat say yonga, send doa tao. Go into ga telephone set down jari. Tại đây đọc dành ra là đấy, tôi đọc lấy ai dấu nét tí xây gà rõ, cứ dòng châu cháu phía nề tí hữu sưu đấy. Đi lào biến thẳng nè ủy tình nàng gồ khán giá nè yà tí sưu rõ, và tư mà sưu đi lựa phía mưu trong nhà bìm ní. Khiến bóng nhạc của phía sưu vụ trẻ, cháu bè khiến sưu đó tôi nà phía xìa mà tự ưu gồ, ấy mà ngài yàn thả tí hữu sưu đấy. Thì dì gáo rì chá rõ, khiến bóng lạc gà tư mà xìa gồ bí toa chê nè. Tôi đọc lấy ý chê mà bì, tôi chẳng đầy yàm ý đất cả tù gặp khuẩn là đấy. Khiến bóng lạc gà chẳng đẹp bù kê chào ưu xa bì lạ yà đấy. À bố nè phá gà, nè lệ chẳng bì yà chá rõ đù lê lạc khe mê lù sù đấy. Ý dì gà phía tà, chê nè lạ yà vã đấy. Thì kê rõ, tôi yà chê nì gà lê gông lạ tì tìm hào. Nào tân lạ khen chá rê khá. Nè xì gù yên thò mà đàlì phong vè lạ phía nè. Tù trông trông yên yên chì quên xù nè tọ lì tàm phía. Khiến bóng nhạc sâu mì. Phong xe đà gà à bố yà thàn tù. À bố nè phá gà nà ưu tà xuyên nguy tài mềm bì rò mà khiến bóng lạc gù tì bì kê đấy. Khiến bóng lạc bố xe xe gà xì đê nì gàu yà là. Tà mì xe khánh khánh thà nó. Ái lù xù kê đê gà tù rù bố mì xe gà gù khiến bóng lạc chù tì nì kê bà đê. Thà chó mèo lên thà tì trang tà tình gù chà nhà đê kà. Tù xe gù à tình bì thánh thà nàng kê đê. Tù tù khu vè bù xà bà đê. Bà mò mẹ yà tù bà gù lè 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 bù bì bì xe. Tì lù nè tù rù mù gà lì tù yào kê chà bà nè. Tù nì gà mì mèo tà chù mì nì. Khiến bóng nhạc gù gù tù nhà xì xèn thà đê. À khá ngà. A gong za chong kong zi, to kong zi gu, a pu yong si tobi, shui na kutaya, Korean lumumia, young nan li shi di, kong de lone bo tu ni bare. Kong wa duyo, kong bi papalema, ban zen ri, ban gong ri, hui yan pong lani de, kim pong lega, tu ma gu, ji chen di de lu su tole, a de bay tabi pite dra. Timidi ban et the mie, mi yai le same gong si abe. Kim pong lega, tu a mai a kongu papido, ban it at hami de. Mama mẹ gì, cháu nhà bà gặp mà liu khuyên lợp ba. Chỉ lúc phát thải ngà tôi hiện nay mà ở đây nuôi cháu lại nhà bà đấy. Tết tôi cũng quên rồi xí đấy. Khâu này gặp cháu này nhà chơi mà. Tết chết chết này, ở xem mà bây giờ mình đi đấy. Tết thì cháu cháu nát thằng này đó. Ở khâu phong này thầy cô. Tết sau đi học gặp lên này cậu chơi này đó ở đây nuôi. Ở đây mà xí này đó, mama mẹ. Đó mama mẹ bị phía mẹ. Đi trái sụ mama mẹ, bà tê tê bù bò. Chỉ lúc phía mẹ của tôi mà cháu khăn hà cháu bù đấy. Tại vì hù, xí kế đại thể tù bù thà bì gà mà, tà rì bìa lì lạ rè tù. Tì lù lù miu gà tà xìn bù lùi gù tò lè, khao nè gù thè bì thà khèn yà bì mà, tà rì lì lạ tù tù trò gà rò, xì nàng quyên em tà nè bà yù tò bà lè. À trù tà bì, trù khao tà lạ gà mì dì rè tùy mèo bì bì sù bà gà, tù nè nè tà xù chà tò vì tà nà gù khán xà yà bì rò tà sông bà yà mì. Bà mà mẹ gàng gàng mà rè, tù yè khao gù mì mèm yù yà tì rà gàng gàng nè. Khiến phong lạc gà, à khá hòa mẹ mẹ phương chà bà, tôi mà tì tì bù, bà mẹ mẹ tì tì bà bù, à khu chà chè phương bì chà bà. Lẹ lẹ, xây theo lì. Khiến phong lạc gù, tôi ở phòa nế, thùm như mà tôi ở trong nì bà tăng nghề chèn, chất cho xuyên đồ gà xoay khỏi tòa bà lì.
ไอ้แค่เนี่ยจะไปเสี่ยงคอยไอ้สิ่งหลังกูทุบไปลายอะไรคิมพงษ์เนี่ยหลังกูตัวบุเอ็งยังในทั่วขวาตอนเลยค่ะคิมพงษ์แหละเอ็งจวนเป็นจะให้แค่ไปเลยตุ้ดรีเปลี่ยนอะไรค่ะตุ้ยไปมากระไรทายตะลุงเนี่ยจะจ่อเชิงกูตัวอะไรจะจ่อมามาเนี่ยยูตุ้ยกูตัวไรจ้าบีตุ้ยงานเปียวตุ้ยเข้าเพื่อนจ้าดีละพอเพื่อนบุแล้วตุ้ยในวิสุราติชาลาเบไม่ใช่ก็ที่ยังที่มาพี่นี่ละวะไม่ยังก็มาเลยเสยอกากูเสี่ยงในพี่ตาเนี่ยอะไรสู้ไม่พูดเจอเลยเอ๋ยตุ้ยอารมณ์ง่าวชิวลุทิ้งจามาบ่ง่าวนี่ง่าวเรายงสีเจเนจจ๊อมามาเนี่ยเด็กแกไม่ตีตีบุตัวอาเชนเล่มีเยอะแค่ไหนยาราเบจจ๊อเชนก็ใส่เปียสวากางกูยังขาในมีบาร์เอทุกเกษายามยามพี่ป้าปีเดียนะคนนั้นแข่งจ้าตัวค่ะกางกลิ้งซีดีจังมอมยูกลิ้งซีดูจังมอมแลนตายเชนแม่แม่ปีลาบาร์เอจันียังยาวเด็กก็กางกลิ้งยัดแต่งตัวบาร์เอกางบอมมาแต่นั่งใส่งานในแข่งช่วยชีไม่งั้นเดี๋ยวเส้นตลาดเลยตัวกาลันไปด้วยยาปีดอเส้นเชียวชาวกบ้าไปงี้มอสินี่เลยตัวเองมีลงทีเดียวมาไม่ยืดหรือตีหุ่นนี่มาเลยทั่วเมืองเลยตีกาเข้มพองเล็บเองลงเงาตัวคนนี้ขังกาอินเดียด้วยตัวเมาหลาตัวกากงเดียงกาจิตสีกูเฉียงชาวเทกูจางเกเรพิจารณาทายายาเกเรนั่นแหละแค่จ้าตัวกาทุ่งทายาพี่เป็นกวนลงเกยาเลยอามาพี่ตัวอีอาดูว่าแค่นาปีกเลยกาอิมยูกเลยตัวตุ๊บยามยาวเพชรนี่เกบาร์เลยอามาพี่ตัวอีใจแค่ติดอุติโตตมิกลิกิติโกอโตเดียวอันนี้เนี่ยผิวสูสาวเฉียนตู่มาดาวเองชีเร่ตู่ตัวเล่กิติกาเล่ตู่เพ่กูส่งขวากาตู่รู้เสียยังก้มอยู่ตู่ลายออกมาในนั้นตู่ว่าเล่ทีมีกูลายออกมาในนั้นจะใช้กิจสัตย์ทีมีกูยังตู่จวดซาซาอย่างยามาห้องกาอติพิยาเร่อีจวดชีเนี่ยมาพี่บอกลาเมื่อวันนากูตู่อันนี้เนี่ยแค่จะไหนจะมาชีวะถ้าจังอันนี้วิกิยาจะมาเช็คดูรอเกติลีอัตราเปลี่ยนแปลงนามจันทร์เช่นเดียวกับเวนโตกาฟงเสจจังจาริจวะเข็มพงและทรานเกจมาตัวรู้ก้าวเข้าในยามายาปีรอเยี่ยมจิชุนิเซมาตัวเองไปอยู่กาลิจิทูไซยาบาร์เรปีรอก้าวบัวเมงลีเดียวเซนลาเรจังมอมยูกลีเนตไลม์เพย์เอาทูเมงลีเยวิซาเซนปองกาเคมีนีเดสเปนดูการเลนิจังจังซีซูทาปีรอปะข้องบัวมาไลน์ต้นทาปีรอเวพยานีบาร์เรตัวพออยู่ตัวอับยงอยู่เช่และเข้าป่าเลยเนาะไอ้เหล่าเนื้อสไลด์ตัวมาตึกแตงกุมันมีตัวเลยจะจบละเข้าใจมั้งล่ะไม่ได้ตัวยังเลยตัวละเป็นและนี่จะอ่างตามไปชมบุมันแน่จีอยู่อะไรไม่รู้กับยาเคบุเรชาวน้ำมายันดีรักก็เสียดีไม่ปีไม่เป็นหรือสมพิลายาละในนี้งามดูหน้าจ้าบิลีบ้ามาเมียอาดูบารองงาดูเกจาระเราสมัยคุณรอคุณนี่ต้องจ้าเกบีคุณนี่สุราบ้ามาจ้าตีบ้าบุและถ้าพี่เมย์นี่โอจีอะไรตัวยังเลยตัวตลุเวรู้แต่ตัวอย่างนั้นเสียงงานในชีวิตเลยปีรอง่ายเอลูกาแต่ก็ตัวเสียมานี่เลยชาวยอแต่ยังแบบยังเลยไปไหมเอาไว้สร้างในสไตล์งานรอบยังนี่ได้ไหมนี่เขาถามสามคนงานมันมีมาไม่ครบผู้นี่เบื่อตัวเอลูในสายนี่เลยงานทีมอยู่มาพิธีปาลาพูนชาเลยตัวต่อเอาเมียมาเลยถ้าจะเอางานเลยเอลูในหลายอย่างรู้ว่าสร้างนี่ยากเปล่านี่ที่มาเจ้ามาละแบบเบื่อแต่เดี๋ยวดูมาลีนี่มากำมือสู่ลูลาจีราเจ้าอะไรไปทารอเฉยนี่อย่าจ้าจันเลยจ้าตัวไหนนะเปล่าง่ายมากูซะที่ดูมาลีโอง่าสาวชาวยามาลีอะคือรอพี่ท้าตลบชินีรอเซมก้ามาบูฮะมิวเรโอยาวเด็กอะมิวเนี่ยมาชินีตัวจะจบเชียร์พิวตีบาลาไซเชดเวนจะจบเชียร์กูชาปีเกียร์เลยน้องมาส่งจามีง่ายใส่เอาเนื้อเลติบีลาเลียวเนาะก้าวมิวเปลี่ยนแบบสมองลางเกียบาร์เลยตู้นี่ตัวเจงอะมิวเปลี่ยนสมาชีเลยตู้นี่เจงอะเชนซังอุจิกาเป็นเชนกาลาพูนปีบาร์เลยตู้เอกก้าวแต่งจังเทเน่กูเวนทุกอะเอเนียนี่ชาปีจูเลยไม่ยากละแม่ลูกงามเทมูจะมาละแกแม่ลูกฟังสไลด์ได้ไหมเอราวเอาออนิดาทีนี้แม่เจ้ากูเห็นทุกการตัวเจ้ามาเสพยาท้าไล่ตัวเลยตัวเบาสูรุจแม่เข้มบังและตัวเบาเบาไปเลยจะมาพิวบอกเลยมาเอาตัวกูเห็นทุกทายเต็นต์เราเย็นจะลาแกมาบีที่ใกล้สาวอยากคนนั้นได้ดังจากแกบีมาละทับไปแม่ไม่ไหนลูกละงานเล่นไม่ไหนเดบูไม่ยากไม่ไหนมาเลยสวยเลยงามเชียวมูไอ้เนี่ยก็แต่งาเสกแห่งชีโตไม่มาที่ดูทวนาบีเข้มเอาเลยอาวิชาตัดดาวเตเร่ด่าดอจันบอกเนี่ยไอ้มาอกุญยาของเขาทาราไม่มาจีก้าป้ามาไม่พอเบตัดดาวเตปีโดไอ้เนี่ยกูเว้นตัวมาเลยตัวสกานี่เด้ไม่จ่วยยังอ่ะไม่หนีเกเรแข่งกูไปเปลี่ยนท่าไปไหมกิตติลินเนี่ยยังด้วยเจเนตัวเอเชนี่ไปเลยอะคุณรอกาวนี่บ้าบีเสียงมาจะไปเล่าในรายการเลยมันนี่ยังมาเสียงกับเซนลาราพับชิดอะไรเปลี่ยนพี่อะไรก็ยังกระแทกหน่อยเปล่าเลยกังกังเลยมาเอฟูมาซาบูปีรอปีรอพับเช่เลยปีรอเจ้าแรงนี่เลยเท่ๆแบบพับเช่นี่เลยป้าหูเจ้าตัวเลยกูไม่ถูกกับประคองจวนปีรอและขาบยาอะไรไป
กิติลีย์แข่งในวันต่อรอกระเด็นบอมาหนึ่งในชายไทยเอพยอนิโตกิติลีย์หัวจุยารีไอ้บาสเองน้องมาเป็นเอซีซีจุยรอมเองตัวใหญ่แข่งมากิติแข่งในกัลยาพิเดอแข่งในด่วนตัวใหญ่กระดิ่งกูเป็นเซนเข่งเจนปีโตจอดจำบังกูจุยารีจอดจำบังกาสกามะพยอแล้วกูตาสลาวนิบารีตัวนี้ด่วนอยู่ติดติดชาปีโตจะมาพาลูกไปยาอมเลยชาบาบีเจสุเตมารีเช่นที่มาลูกจะตัวจ้าบีลา จะนี่เราไปชิบาร์ได้เลยที่เอ็มอาร์เอ็มโอเรียมันมีบุที่อาบิที่อาทัตวาจารีจะชิมมาแค่บุพ่อจังเลยแต่ยังเจ้าเดือดรู้ป่ะเช่อาเมนได้แต่เข็มพังเลยประสามาทัตวาวารีแต่ยังเจ้าจารุลีที่เอ็มอาร์แต่ยังชิดเลยที่รู้เพราะอะไรกูเสียลิกูไม่ถูกกามใจบุแบบย่อยาบุลูไปทารีจะมาแต่ยังเราไม่เจ้าบาบุทับิเมใส่เราเสียดรอปเสียดาบ่เช่เช่อแต่ยังอุดเกมยาลูลา ตรงนี้ก็มันก็มีบุเรย์ยาวไปส่วนที่เอ็งลงชอบตัวนี้ยาวไปกิติสุเรกลิมาลิกาลีเอ็งเตยอมยันบีดอแลมชาบชาลาอาการที่กล่าวว่าตัวเองเจ้าเดียกูเห็นเธอพอลาเรตัวเจ้าจะมองเห็นสกัดสับเชียบีดอเอ็งนี่เสียลายยาวไปและแหละกิตินุ่นนี่บีกลิ่นอาตัวจุดดอกวันตาอาหยาบเช่นนี้ตัวเล็กกิตินบอตัวเองทายบีดอกิติลิกูพูดแผลชาลายมีบาร์เรตัวยาสกัดพยาธิเชมาเอกิติลิกามีเก่งเงินในตัวเล็บชีวินนี่เองเอ็งตัวเองตัวพอลาเบมีเป็นคนรีพอมาชี ทวีปเล่าเจ้าในมาเลยเหรอจ้าที่ในมาบ้างกิติลีในกลางอะไรที่บ่กิติยาทวีจุยอะไรกูสายามเนาะทวีปารีจีมาเลยกิติอาชีเมฮาราลีบ่นูรีจะอุรีเมตารีกูกาเอาจีกิติยาเรื่องไม่ใจบุทวีจุยรอเลยสายามมาบ่กิติยาปารีใจจ้าเลยสีดูใจเดนี่ก็รอสายามมาบ่อยู่ในตัวนี่ต่ออุบ่าวเปียงลาดีค่ะแต่จ้าในจ้าเข็มบอลเล่นเอาใจยันทวีลาเกเร อุบ่าวก้ากูเห็นตัวผู้พิบิโรเห็นตัวเอ็นเอาจากเกเรก้าตัวนี้ดูไล่หนีเกตุอาเป็นเชื่อใจจอบีพิจตอเลยมีเรื่องกูเรียนก้ามาบีโรตอลานี่เจเดมามาเมียมาส่องเก่งอ่ะอุบ่าวเนี่ยดูดูนี่เกจ้าบุเรสิ่งก้าวชีติดูจิตอู้ตัวมันนั่งลงโยกัสเชียงก้ารอเข็มบังเลกาติชาวาเรอ่ะพูนี่ก้าวยังล่ะอ่ะคู่เอ็มยูเลกูก้ากูเรียนมาบีโรตอเกล่ะก้าวมาบีอาและเลกาจีมาปูล่าลาตุลูเวฮีมันน่าสาดทำไมวายด้วยเปลี่ยนส่องจ้าวาเร กิติลีก็เข้มงวดเลยพิมาทันบีเข้มงวดเลยจุดเดียวสานิยากูจุยารออุบาอุยอกูเห็นเถอะปะวันยาวในใจอุบาอุกาและแหละโซจิกิเลกลาเตเนตีใจสูมาจากเก่งกิติลีนี่ก็ตัวเลยเมกิติลีก็ชูเว็บชูยอบเช่นนี้เลยตัวยาในนี่บอกยาเลยนี่เก่งจ้ากูเห็นเถอะมิวเลกูตัวเองสีสันกับวิตามินอาจิตมิวลาอุเวกปีบาทำไมซาปีรอกิติลีเนี่ยดูเช่นนี้กูเส้นชาวเดย์ปีรอในจีนวินวี พี่จ้าในตอนนี้เข้มบอกมาทันปีรอสกับพี่จ้าวเลยกิติลีก็อวิโกมีองค์ยิ่งเจนี่เลยจ้ะกิติไม่เมื่อตรียานี่ลูลาไอ้ดองก้ากิติยาเต็งเงี้ยรอป้ามาไม่มาเข้าจ้าวบุไม่เมื่อจะปองเนี่ยปองแม่ตีเลยกิติยาปับสิลุนี่มาเข้าพี่จ้าเลยหิโฮไม่สาดที่จ้าปอตู้แต่งอ่ะจ้าตาสวยนี่ละเข้มพองเนี่ยตรีทันเลยไม่ได้ไม่สามารถเข้าละประตูเลยจีรอกิติยาตู้ไปกูเลยจีก้าเสียเสียที่จ้าตัวลีแต่พี่ เขาเจ๊ดอลลี่ที่มาเต้เจ้าเสียเก่าเนี่ยไม่ใช่เก่าชีเดย์ไม่ที่จะเก่าหรือเก่าป้าจังลาบย้อนย้ายเลยแล้วตู้อบจะไล่ตีกูเห็นทุยลีแตงกาอันนี้เงี้ยมาสันในปีตู้เย็นไม่นานกาเลยใช่ไม่ใช่เหรอปอลุนีบาร์เลยกลิ่นอ่ะตู้เตยจะเก่ามาจากขนาดดุนียาเลยลูกใครมาเปลี่ยนกีฬากูเห็นทุกเอร่ากูมีปีรอแล้วพี่พี่กีฬาเวจะมาอาจารย์อยู่เรื่อยๆชินิลูยามละจะมาตู้เย็นทอดอลลี่งาเลยตู้เย็นพีทอลลี่สุดละมันไม่บานเนอ ง่ายแต่มีเรื่องอะไรจะจ่าไปทุกๆคำยาวสวยงามกับกุมารไปไม่อดคือรับยอดทำไมง่ายมาอาตมีเรียลงว่าอันนี้ไม่ใช่นายบุเอ้าง่าอามาแค่ไหนเชียร์พาลูดีดาวเย่เย่เย่อามาแค่ไหนยาดาเลยแต่ยังจะกังสุระพาเลลูเชน่าเลยเย่ละไม่อยากคิดเป็นยาจะไม่เคยเดียวไปที่จะเสียสุระกูยงตลาจะเสียแต่ยังอุจงเนี่ยมีอมุสุระเข้มยาจะจ่ามาจะจ่าเนี่ยพามาไม่ใส่บุกูเห็นเถอะจ้าจะมาเรื่องยามาลืมมือหรือเย่ช่วยยาอย่างจีมือเว่เชียร์ไม่ยอมบุลา ง่ายตรงเนี้ยมีอมุสุระทลายจอไม่ยอมง่ายเปลี่ยนใจนะก้าที่ยังมาพัตเย่มาไม่ใช่บุสุระเบ้กลิ่นยาขยันชาวชาชอบโยนอะไรกูไม่อยากตีจุนีละกูคงไม่มาจีเลยดูดูเบ้คงไม่มาตีสุระก้าเราจะบังกูยืนยันเสียมากูเว้นท้อเช่นนี้สิทว่าตัวเลยเขมรเลก้าอุบ่าวอีกาวงาบีอยู่เลยตุทว่าลางเกเรอีเอ็นทวีงกูวางการในสิ่งชินีเดย์อยู่เลยสิจะจอบเชนุสัยยาวจอจะจอบเชงาวันตาอายาจูสุบารีในยานาเซมพีละ อาเซมีเพียงงานในลานีบ้างานที่น้ำมาได้แค่ที่แข่งเวทไทยไม่รู้เนี่ยมันดีรอบุที่เอาเทเวนีนี่เลยไปยุ่งจะเนี่ยเลยงานมาจากเงินและเทจอมเอลีเอร่าไอ้น้ำอยู่เองตัวเนี่ยตัวเนี่ยมันโล
เอ้ยแกสูชาเลยตัวตาประตูเลยกูจะเซนเน่ไหนแกจะเตะบอลอะไรจะคุมาอยากชิบะเป็นยังเนี่ยตลาดเราไปชิดดีเลยเนเน่ไม่ใส่ไปยาวไหมก็ฟีตูเต้าใจเอ็งอาเจ้าหนี้กูเข้มงวดกับเปียบยาไรจ่อแต่ยังชิดดีเขาล่ะที่คิดจีมาเฮ่พี่นายเนี่ยเอ็งเดียร์จะชาร์ตมาบุบ้ามาไม่ไปพี่ยาไหมเนี่ยมาเขาล่ะเขาเด้ตัวมาชิมาแซมตีซองเกียร์อะไรปีนอตะมีเนี่ยเลงกูสวยนี่รอดีไซน์เนี่ยมาเจอโลนายมันแต่ยิบชิดดีนะพี่มาบ่ เอ็มลี่จะดีท่าเสียกางเลยจ้าเฮ้เนี่ยผิวเสียชีเร่เนี่ยใส่เทมาไม่ทันเนาะภาษาเก่าหมดเลยจะจ่อยทีลุลี่เนี่ยมาสอนเนาะทุบอยู่เลยมาก็ล่าหาลาตัดเนื้อทัดตีเร่กูไม่ทุนเนี่ยช่อช่อกาไปปังบีเนาะเนี่ยมาเอาแต่พี่ลายตัวลุลุปาลุลุตัดเนื้อมือเฮ้ช่อช่อกามาเข้มแข็งเลยจ้ะทุ่งแซมเชนีไปเลยช่อช่อสุราไปตัวเลยเนี่ยมาเอาผิวสีบัวจ้ะเอ็มมาหาทาร์เรตุนับผิวเสียมาเลยช่อยแค่เนี่ยลุลี่อาช่อช่อลุเบค
င်းကြခဲ့တယ်လေပြောပါအောင်ဘာလို့ဖြစ်ခဲ့လဲဆိုတာအရတရားစကားများအရာပြောရရင်ကြိုးကျင်တာကြိုးကျင်ညီဆိုသလိုကိုဝင်းထွတ်တီဆီယမချော့ချော့နဲ့ချစ်ကြိုက်ခဲ့ကြပါတယ်လူမမမိမနဲ့နေရာတိဘဝကိုငင်းငွေတီဆိုပါကအပြစ်ဆိုစရာမရှိချေသူတို့နှစ်ယောက်ပေါင်းပြီးတော့ခင်ဖုံးမြတ်ကိုဆေးထိုးတက်လိုက်သည်ဟုသောသတင်းစကားကပြန့်ပွားနေခဲ့တယ်။ခင်ဖုံးလက်ကထိုးစင်ကာလာကအဖြစ်ကိုပြန်တတိရလာတယ်။အမားဖြစ်သူ၏အာသုဘအခမ်းအနားကိုတက်ရဖို့သူနယ်ကိုပြန်လာခဲ့တယ်။အဲ့ဒီတုန်းကခေါင်းနာကတ်နေစဉ်ခေါင်းနရအတန်တွေကြားခဲ့ရသည်ဟုသူထင်ခဲ့တယ်။အတန်ကခေါင်းပေါင်းကိုလက်သေးဖြင့်ကုတ်ချစ်နေသောအတန်ခင်ဖုံးလက်ကသူ့အမမသေးသည်အရှင်လက်လက်မြေမြုပ်ခံရသည်ဟုယူဆပြီးခေါင်းပေါင်းကိုဖွင့်ပေးဖို့သူ့အတင်းပူဇော်တယ်။နောက်တော့သူ့ကိုရူးကြောင်ကြောင်ဖြစ်နေပြီလို့ယူဆပြီးတော့အတင်းဆွဲခေါ်သွားပါတယ်။ဆရာတော်နဲ့စိတ်ငြိမ်စေထိုးပေးခဲ့တယ်။သူအိယာကနိုးတဲ့အခါအာသုဘအခမ်းအနားကပြီးစီးသွားပြီဖြစ်ပြီးသူလည်းရန်ကုန်ပြန်ခဲ့ရတယ်။ကျကျော်ရှင်ကတွေ့ဝင်နေသောခင်ဖုံးလက်ကိုချီပြီးတော့ငါသိရတဲ့အရေးစကားကိုနင်သိအောင်ပြန်ပြောပြတာပါနင်သိပြီးတော့အလေးနဲ့တော့ထားမနေပါနဲ့ယောက်ျားဆိုတာယုံရတဲ့အမျိုးတော့မဟုတ်ဘူးအမကိုဘလောက်ချစ်တယ်ပြောပြောအမဒုက္ခိတလူမမကြီးဖြစ်နေတော့တခြားလှလှပပမိန်းကလေးတွေ့ရင်မဖောက်ပြန်ခြင်းပဲနေပါမလားသူ့အမမကွယ်လို့မီအခြေအနေတော်တော်ဆိုးပါခဲ့ပါတယ်ဒါတန်အဲ့ဒီချော့ချော့ဆိုတာဘယ်ရောက်သွားသလဲနေမတည်ပြီးတဲ့နောက်သူလဲပြောက်သွားတာပဲကောလာလာစကားတွေကြောင့်အနေခက်တဲ့နဲ့တူပါရဲ့သူနယ်ကိုပြန်သွားတယ်လို့ပြောတာပဲဒီကိစ္စအောင်ကတရားလိုလောက်ပြီးတော့အမှုဖွင့်လို့မရဘူးလားနေုံကပြောမိတာမှမီတင်တယ်ဒီကိစ္စတွေဖြစ်ခဲ့တာကြားပြီးလေလက်လက်ရဲ့ပြီးတော့ဒီကိစ္စကပါဆယ်တင်မယ်ဘာမှလည်းတသက်အထောက်အထားရှိတာမဟုတ်ဘူးဒီလောက်နဲ့ဘယ်လိုလုပ်ပြီးတော့အမှုဖွင့်လို့ရနိုင်မှာလဲဟောပြောရင်းဆိုရင်လည်းရဲတယောက်ယောက်လာပြီးဆိုင်ထဲကိုတက်လက်ပိုင်းအရွယ်ယောက်ျားနှစ်ယောက်ဝင်လာတယ်နှစ်ယောက်လုံးအရက်မောင်းမောင်းမြင်မာပြီးအကောင်စားပေါင်းမိနေရှိအင်းကြီးတွေကိုဝစ်ဆင်ထားပါတယ်။တယောက်ကသပင်တူတူနှကမ်းမွေရေးရေးနဲ့တယောက်ကတော့သပင်ရှိရှိရေးပင်ကိုင်းဒီဂရီမျက်မှန်နဲ့ကြကြော်ရှင်ကမိတ်ဆက်ပေးတယ်။ဒါငါ့ရဲ့အမျိုးသားကိုကျော်စောတဲ့ဒါကိုကျော်စောရဲ့တငယ်ချင်းဒီမျိုးကိုပြောင်းလာတဲ့ရေအုပ်ကိုမင်းစော။သူကကြကြော်ရဲ့ချစ်ဆုံးတငယ်ချင်းခင်ပေါင်းလက်ပါကိုကျော်စောနဲ့တက်တော်ရှင်ကယနေ့စာစားဖို့ချိန်ထားခြင်းဖြစ်ရာတယောက်လုံးကသူတို့နဲ့တူညစာစားဖို့ပါဖိတ်ခေါ်ခဲ့ပါတယ်။နေမရဖြစ်နေပြီသူတို့စားသောက်မီဟိုတယ်သို့ခင်ပေါင်းလက်ပါသွားပါတယ်။ကျွန်တော်ကြောင့်များစိတ်နှောက်ရှက်ဖြစ်နေသလား။မဟုတ်ပါဘူးရှင်မဟုတ်ပါဘူး။ဒီလိုကိုစောမင်းရဲ့သူ့မှာပြဿနာနည်းနည်းရှိနေလို့အဲလိုဆိုပြီးတော့ဖြစ်ခဲ့ရပုံကိုရှင်းပြလိုက်တယ်။ကိုစောမင်းကပြုံးပြီးတော့တစီတရေကိုတော့ကျွန်တော်လည်းမနိုင်ဘူး။အထက်လန်းစရာတဲရောက်နဲ့တိုင်မင်တာပိုကောင်းမင်နဲ့တူတယ်။ဒီတော့ကြကြော်ရှင်ကကြကြော်ကိစ္စကိုပါပြောပြလိုက်ပါတယ်ဒီကိစ္စကိုတော့မင်းစော်ကအတော်ပင်စိတ်ဝင်စားတော့တယ်ဒီကိစ္စကကျွန်တော်မရောက်ခင်ကအမှုပဲကျွန်တော်ပြန်ပြီးတော့စုံစမ်းကြည့်ပါအောင်မယ်တက်တည်မခိုင်လုံမဲနဲ့တော့အမှုဖွင့်လို့မရဘူးလွန်ခဲ့တဲ့ခုနှစ်နှစ်ကဖြစ်ခဲ့တာဆိုတော့ဘယ်လိုတက်တည်ရှာမလဲတခုပဲရှိတယ်မင်းမြုပ်ထားတဲ့ဒေါခင်ဖုံးမြတ်ရဲ့အလောင်းကိုပြန်ဖော်စစ်ဖို့ပဲစိတ်ထူးတက်တာဆိုရင်အစိမ့်မိတရားလက္ခဏာတွေရှိမှာပဲဒါပေမဲ့ဒီလိုအလောင်းကိုပြန်တူးဖို့ဆစ်ဆွေးခင်ရဖို့ဆိုတာလေအတော်ပဲခက်ခဲပါတယ်။အထူးသဖြင့်ကရကရှင်တေသူခင်မုန်းကကန့်ကွက်နေမဖြစ်နိုင်ဘူး။ခင်ဖုံးလက်စိတ်ပြတ်သွားပါတယ်။ဤတိုင်းဆိုရင်တော့လျှော့လိုက်ဖို့သာဖြစ်တယ်။အားလုံးကိုနှုတ်ဆက်ပြီးတော့သူထပြန်လာခဲ့ပါတယ်။အိမ်ပြန်လာသည့်လမ်းတစ်လျှောက်လုံးကားမောင်းလာရင်အတွေးတွေကတွေ့ဝင်နေတယ်။ဤစကားတွေကိုကြကြော်ရှင်ထံရောက်မှကြားခဲ့ရခြင်းမှာသူရင်မောသွားတယ်။ကိုဝင်းထွတ်ဆိုတာဒီလိုဖောက်ပြန်တတ်သည့်လူသားအတိအကျပြောနိုင်ရန်ခက်ခဲလာပါတယ်။အိမ်ရောက်တော့ကိုဝင်းထွတ်ကမင်းပြတွေလျှောက်သွားနေရလေညသာစားဖို့ဒုစောင့်နေသေးတယ်။ကျမအပြင်မှာတငယ်ချင်းနဲ့ညသာစားနေလို့ sorry ပါပဲ။နောက်ဆိုမင်းဖုန်းဆက်ပြောပါ။မင်းတွင်ကစိတ်ပူနေရတယ်။ဒီမျိုးမှာမင်းကလူစိမ့်ပဲ။တခုဖြစ်သွားရင်ငါ့မှာတာဝန်ရှိတယ်။ခင်ပေါင်းလက်ကကိုဝင်းထွတ်ကိုလိလာကဲခတ်ကြည့်တယ်။ထူးထူးခြားခြားမတင်ကားစရာမတွေ့ရပါဘူး။ကိုဝင်းထွတ်ကပဲဟန်ဆောင်ကောင်းလေသလား။
ตู้ใหญ่ขังกูมาเว้ยมีเกตี้ใหญ่ขังกูเลยกูตัวแกมาเลยเกตี้ลีกาไอ้ยาวอดเดินทางไปก็ตัวสาวกูพันนี่เลยตู้กูปองพี่พี่ว่าสุดเด็ดปองพี่พงกูพี่พี่ยาดีเลยปองพี่พี่รอตู้ตีผู้เป็นสิงก้าวออกมาคู่นี่ต่อยาดคู่กูดูแลยาดเด็ดเล็บเช็ดสวยเท่าไรเด็กค่ะจ้าเอ็มพี่เท่าต่อแต่ยังจะช่างเจ้ามียาโรคเข้มพงและอ่อนเทียนตัวมาเลยเจ้าป้าเจ้าดีนี่เอาอย่างนี้อะไรกี่ดิ แต่มีอยู่ตัวจำมองไปทาระไม่สามารถจีรังกาเกวโปไม่สามารถจีเฮาลาตัวเลี้ยบจะบูเรลีเดียมาตาเยชีเดสุราเอริเตียตะคาเดลีแต่มีไอ้แค่ในยาวนี้จะเจที่เจ้าตัวเลี้ยบยันในตัวเมย์เจ้าสุราเกลีดีตัวเอ็มแต่อันยามยาเลยปีอ่อนจะเสียตัวเองอุติจานในตะคายลุมยาบูตรู้เจ้าตากาเอเดน่าต้องมาเวแต่มีไอ้แค่นี้พยายามชิโกบีเอตรู้เอาเช่นมาปีไหนบูแต่มีที่เอาเดมเอเยบูสวยเนาะแต่มีเนี่ยดูดูตัวลิลลายไปเมลีเฮ้ ที่เราไอ้ดาวพี่พี่อยากขึ้นจุ๋มมาเข้าบูพี่พี่สู้เลยไหมกูไม่ต้องการจะช่วยแชทด้วยมาอันเอาได้แสนเองรู้อยู่รู้เรื่องว่ากูอยากไปกูจะลงเงินลีลาบูอัตราจะเคยทักเขาบูดูสู้เลยตัวไอ้น้องจ้าเซงอ่ะเข้มพอมีเนี่ยจะแข่งสิตาไอ้จ้าละด้วยบูเลยกลิ้งยาละล้อเลยกลิ้งหัวจะแข่งคุยเตยบีกลิ้งดีเงี้ยเซงกันเลยก็กูอากูจินใจเบาๆละอ่ะลิ้นเซงไปจะมากี่ตีลิ้วน้องเซบีรอทักเขาเหรอกี่ตีก้าจอยจะก้าวลงไปไอ้น้อง คุณนายบ้าเอ็มเอลล่ามาปาเซ่ตู้แข้งอบยาวเด็กขามาหรอไปทาร์เอ็คแข้งเด็กแข้งกูพี่จ้องแค่ยังไงทุกแข้งก็เข้มพอมีชีสิงก์ก็เข้มพอมีนิกเกตต์ออกขามาเข้มพอมีก็อีแข้งจุ่มเป็นกวนลงเกจิ้งพี่เดินลุสุเร่กูเว้นทุกแข้งก็เกตีลี่แข้งจะพามาชิบีอปอดได้ชีไอแข้งลี่แข้งอันนั้นส่งส่งอ่ะแข้งแต่ยังสิงห์ก็แค่ตัวอปอดจะจุ่มมันนี่เว้เอาทัดจุ่มหน้านี่มาเร่แต่ในโลกใส่หมอหรือหมอเป็นตานารีเน่จงแค่ยังไงจ้ะ ไอ้ยาบอกเลยไรบีมาจามีมาเบ้เข้มพงและไอ้เปียวตัวเลยตู้ตัวเลยไอ้แม่สุริแม่ยูนี่เลยไอ้แม่เทศีมีดาวเทนายเอาให้ในตัวตู้มาเข้มพงเมียกูจุ่ยในยาเลยมีดาวด้วยกันเข้มพงเมียกูหัวมีดาวหลังในดาวกูตู้อากูนี่มาเป็นไหนเบ้ที่แจ้งจีนี่ยาบาร์เลยตู้เพี้ยกันเลยอายุรีพุ่งวีตัวเลยไปรู้สิแข่งยาตะลุทำไมเราจะเสียเช่าแข่งยาตะลุขันซานในยามาล้มยาวตัวเจ้ามา ตู้ใหญ่เป็นนายชีตัวเองปอนี่ต่อเจ้าเสียกลางนาทีเป็นนายจิกาเจ้าทรงวีตัวเฉยตู้เองแม่แม่นี่ละล่ะที่เกวจงไล่ยาละล่ะวีเควไม่ยาบ้าตู้ตัวเลยจะคู่ลู่นู้ท่ามาลานายเกตู้ใหญ่นาเรนายอันตันตันกูจ้าไล่ยาตะลุชีเดไอยาเลยก็ท่าทางไปตู้แค่ในกูเล็บแปะชาชีเดแค่ในด้วยตู้ใหญ่กระเด็นเชยนายทุนยีท่าเลยอพยานุยองงาไรอามิเลงก็มองว่าพยาจานีบาร์เลย แค่ไหนมาตัวเราเลยไปรอแต่ชีตระวาจะส่งดีอามาชีมันในบ้างตัวต่อตัวเองไอ้แค่นี้ก็อันนี้ไงพูดหาในรามียาโรตีตัวไม่หยาบเฉยตัวเลยที่เกิดรอตัวมาไม่ไอ้แข็งอีแค่นี้ก็ติดติดช้าๆไปทางกีฬาติดช้าวันเลยป้าจังพูดในยามาตะเลยแค่ไหนก็ตัวยาวๆวิ่งยาวลากเกตละตัวไอ้ยาก็ท้าไปรอในยามสีตัวเองมีจังก็เลิกพูดอะไรเดตัวไอ้แค่ไหนด้วยเล่นนี่ต่อคุยจีก็เลยทางเงินตะลงกูตัวยาเลย อีเลี้ยนตัวคุยจีดีเลี้ยนใจอยู่เลยเลี้ยนในตัวอายามเขาจะส่งที่ยาวกับไม่มีมาแสนเลยวันใดตัวราตีชาเลยตัวใหญ่แค่ไหนก็เป็นทรายไปเส้นจันทร์จุ้ยจะยาวลงทรายดูดีอะไรอย่างไม่แม่ชินเลยทุกเลี้ยนยาวจะวุ่นวายคือกูเช็คเนี่ยมีอะไรตลอดเช็คมาอะไรเดย์ไอ้ยาเลยก็ไอ้เชมูดูทรายยาเลยด้วยใส่เดี๋ยวมาย้อนเทนจ้องเทนเทนิรามิวเล็บชนะเนี่ยปีอ่ะแค่ไหนกูเวลาเดย์ทุกแกมาเกิดดีแค่แต่ก็หูพูดจีไรจ่อเกลี้ยงก้องส
เอาเถอะตัวเส้นตัวตัวลีกาเที่ยวยาวเดย์เอริลีกาสิตัวเช่าตัวบีเอาเถอะเส้นลายเก็บมาเลยตัวอาการกูเล็บเป็นจีนเสียมาน้องก็เชิดเชื่อใจเลยยาเลยเชื่อที่ยังมุ่งจะติงทับไปด้วยน้องเลยจีเด็กค่ะไม่อยากตัวเหมือนกันจังเลยยืดตัวมาเลยแม่แม่ด้วยวิสองอันนั้นในเช่นนี้ตัวไม่มาจีทุ่มไม่มาจีเลยเทม่าแต่ยังจะเล่ากูอันเต็งทุยันอันนี้ทับไปกันยาวทายทอดเจ้าบ่มามาลีพาลูกนี่อะไรชิงอ่ะโย ที่เป็นอาจารย์หนุ่ยจานี่อยากรู้ทั้งหลายนะชินเลยจ้าตาล่ะเฮาเด้จะมาตรวจดูอยู่นี่บีมามาเหลียวจะมาเปลี่ยวตาไปที่มาไม่จัดการชินนี่เลยสุราชินนี่เลยส่วนจะมาเอ็ดที่ไม่สามารถมาดูตัวอย่างชามให้ตรวจจำบ่จะมาไม่สามารถสู้บ่ก้อนเนี่ยจะมาเปลี่ยวอะไรเด็ดในเมลีก้อนเนี่ยไปไม่สามารถสู้เฮาล่ะเฮาเดลี่เกิดที่อุปการณ์เนี่ยมาเปลี่ยวเนี่ยจะมาสร้างช่องยามเองมามาเหลียวจะมากุญย์บ้านเองถูกมีผู้ใดกูเวงเงี้ยจ้าเลย มีผู้เรียนไปทางตัวการคือกูตัวยาวมาเลย
ไม่หนีตัวเข้มงวดแล้วก็กองสวัสดิยาลาบีมีบุญในเจ็บีมีเอาแขนคู่ชีเร่เช็คเงินลูตุลีโมลีพิซซี่เร่สูตรเตียมีด้วยในเทนเร่ตุลาวเนียพี่ต้องอยู่เกี่ยมาเร่ตุลกาเอาพ้นจีเร่ไม่ยาวตัวจำบองก้าที่ดีก้าตีไปทานาเล่จะมาเยาว์ลากเรียตะขามาพ้นนำมาตุยาบูตุลูชิอากูและในจะมีเอายองทูชาปีก้าปาลูเนียเล่เล่เล่กูเอ็นเตียแต่ทรัพย์บอลไรจะมาไอเนี่ยแต่หนุ่ยจ้าลูท้าจีนีนามากูเอ็นโตจะได้จ้าหนุ่ยต้องจ้าเนียพี่มาบ่
ไม่ได้แค่ลีการุกาสวยนี่วิเสียงจู่จ้าไปดอกที่แกเดินย้ายได้เนี่ยลืมเวน่าจ้าวิสุรอเอริมีเอาแค่เนี่ยมาเมื่อลูกกินลูกเสียชีวิตแต่ตัววารีเลชีเดเอ็มอาคิดดีเลชีนี่ดอกลูกจีเรมีเสียงตัวเสียมาสุรุอัตยิปทาราที่เกี่ยวกับที่มาเป็นพี่เปียตัววารีเข็มพ่อและตัวเอกแข็งเป็นลางเกเรเอียร์เรียนเล่นไรดอกกางกางเอ็มมาเปียววะจะเสียตัวเอกที่กางกูมีเอาแพมอยู่ตัวเสกุเกราเป็นชุดตัวมุดคู่สุยาเป็นมีลาเมติวะ แล้วเดี๋ยวด้วยอดอนในเมียนมาเข็มพองแลมปีดอกนุยลาเลยยากะใส่ชุดทวีสีกิซาจังตุตุดอนในเอ็มพีโอเก็บมาบูมูลินแกนิจามาเอ็มพีโอตัวเกโรเลยพี่อาสปุ่ยเดนายก็เจริญดอกมันเอชนายคุยเมื่อเรื่องเดียวอันนี้พี่ที่เราเอ็นิบูมากันตัวกาแฟสปุ่ยก็ตัวทันบีจอดจำบังกาแฟที่คุยพี่ไปเลยกูวิ่งทัวร์ไปตัวเลยเช้าน้องแพ้สาวอุเรมา ซาตาปีโร่เช่นเอาแพ้ก้าเอาใจสาวกฤษีเข็มพองและทรายเก็บมาเลยอีสาวน่ายาวหลายรออีสาวเข้ามือบอชีมีวิวเข้าได้เงยจุ่มมาเดลูลูทับปอนในเดมีกูริกูจุยาเลยทัวร์สาวเงยมาอยากเห็นอ่ะแต่ก็จะแชทเส้นผู้ต่อเลยจะคุยรอไอ้ที่กามาชีรอวะเอพี่มาอัตเทกูดูชัวร์ว่าหัวยาวตัวไหนเนี่ยแค่ไหนด้วยมีวิวพินาอีเชียปีโร่มีวงเดตุแต่งกางส่วนในทัวร์ส่วนในตัวกูวินทัวร์กูจุยาเลย ตู้เชี่ยมามีผู้ก้าเชี่ยมเชี่ยเจ้าเหล่านี้เลยเข็มพงแล้วกูจะแช่งี้จีเห็นแบบแย่ตู้เหล่ากูตู้เหล่าไก่ในบ้านเลยแล้วจะพักก้าแต่งกางสวมกูไก่ทับีแล้วจะพักก้าสาวเจ้ากูไก่ทับเลยสาวมาเอาไว้ก็แล้วจะยาต่อเลยใจยังนิสัยมาแต่สาวหลุดติดตาในเนี่ยยังกางกางเอเยล่ะมูลิกันนี่มาไอพี่ต่อเลยไม่เอเมสุดคู่มาเคเรลุชินเอมาเอเมอยู่ทางไหนบ้างเชี่ยมพาริกูมิชูนี่ได้เลยแต่ต้องมวยเนี่ยไม่ดีบ้าง ตู้พี่ก็ยิบยาสั่นเลยจีนเล่าเอาหนอดีจะมุมชีวาบูตู้เย็บมาอดอแดนจีเร่แต่ยิ่งตัดจ่าจะลองกูอพองพูนเลียดูยาเร่ประตูตัดจ่าเลยพาริกูมิชูนี่ยาเลยปีโตเซนซาสยาเรียพี่นี่เลยไม่เป็นรอบยามเลยแล้วพับชิลเลยไม่มีเนตใจไหมเกิดดิเลนในกลางในวีไม่เปลี่ยนใจเปลี่ยนลุยยาเรลุบจอระไม่ดีมาอันนี้ซาเซียมาสุยเน่จะมาไม่เปลี่ยนดีวาบู งาเมื่อตรวจเส้นทางพิพิธภัณฑ์มาไม่ยอมอัดคือพิพิธภัณฑ์เสนอพามยาเลยเฮ้ยน้าสูบพาแต่เมจ้าจ้าเอพิงกูช่วยมาลาวันเองไม่อันนี้ยังอยู่พิพิธภัณฑ์น้าสูบเองกูแค่เนี่ยมากูนี่แหละลองช่องสมัยอันนี้ยังชีดีเฮาล่ะพาอันนี้เลยเฮ้ยตู้เข็มพงแล้วไม่ต้องไม่กงกูก็ยุ่งใส่มาพี่เว้ยแค่เนี่ยช่วยขวาตัววันเองน้าจ๋อเอาปังว่ายาวมาอ๋อน้าคือพิพิธภัณฑ์ยาวมาพาเลยไม่ได้แค่ที่เก่าไปร้องมาเพื่อนมาเนี่ย ไอ้ลูกพี่บีร์ทักขวาตัววันเลยแค่ในด้วยเข็มพงและตียาวเทได้เสกเท่าแก่สาวแจงเกเรเข็มพงแล้วก็ตาจ่าพี่มาดูเท่าทันพี่ตีดีช้าช้าเสียเสียจีไรยะตาจ่าเรียดเป็นป้าเต๋อหลงสามามาดูว่าอพองกูเปลี่ยนไปไรเดอพองใหญ่ท้องเดนียาด้วยเสียอันแนบเสียยีท่าต่ออิงเลยอัคยาต้องลองกูดูยาเลยเสียอีกขี้เดจ่ารอป้องเปบีเสียอย่างไม่เปลี่ยนจากพี่วิ่งนี่เลยตู้ต่อเลยอิสลองดูกูรอ พยุยยาอย่างนอเทนเนติเดมีบุเรกามีเจ้ากาเนยุยเนลิบีเปิดเรื่องชีตอแต่งเข้าสวากูเกาอยู่บีพี่อาบุเนทุ่มวยหนาวจีเรจะส่งที่อากูด้วยลีมลาหูตอมยอเลนเจพเชลเล่ต่อเลยจะส่งทุกที่พาพี่ตีสู้ตีกูมูตุกูรันค่อยๆจะสามารถพยอนายมาพี่อาบุเนมาจะพี่อาวัยแค่ชีตอสักกูพี่อาลิตกูกูด้วยยาเลจ้ะเนี่ยเนี่ยเกาอยู่ไรปะเลยจะป้องสักกูเล็บเช่นนี้ด้วยยาเล เป็นแค่เป็นเลยมีเหล่าจวนบิดอกแม่ในตอนเลยเลยมาจะปองอาตามาอาการได้เจนในบาดีเลยจีไรต่อไม่มาลาลิตะอุเยมีนะถ้าตุนับผู้เสียมาช่อช่อยจะปองแม่เลยเข็มพงและพี่ดีมีเหล่าจวนในตอนจะปองอภัยสาลีกูจีบิดอตุยแต่งเงี้ยเจนจะจ่อเชิงอับย้อนไหลเชมาตุนเอื้อเนื้อดูเชี่ยวกูไม่สอนเลยชินีบีซาต้าสันจะสันด้วยเข็มพงและก็เชนบิดอด้วยส่งไหลไปแต่จ่าบอกมาอีตาท่าดีซีอีกี่สุรา
ช่อช่อเย่ไม่ยังก็ช่อยเข้มเองถ้าส่วนกูเว้นทุนเนี่ยช่อช่อสุดาตอนนี้อาเป็นสัตว์มือชิโกชิอาเม่ตัวตุนเนี่ยช่อช่อที่รู้สัตว์ชีเรสุดาลูเรียไม่ยังมีเสียงมือเนี่ยดูไปเองถ้าจังที่รู้ตัดตีแขนพี่เด็กพี่ซีรีกูมีชูพี่พี่ยาวพี่ยาเม่ถ้าส่วนลูเรียจะเทมาพี่โอเคเลยสกาวเรียไม่แม่พี่เนี่ยมาบอกตุนเนี่ยช่อช่อเนี่ยได้เทปองพี่เนี่ยกูเข้มพอมยากาเสียงมีโลเข้มพอมยากูอาศัยแค่ตาไล่เดียวสุดาเมื่อสกาวจีล
ตัวเนี่ยก็เช่นสุราอันบุตรตัวเราปูบิโยชูทวีสีเลยจะจอยจ้าเราตัวพันสลายปอมาเวเล่เล่เลยจะจอยในเต็มทุบาบุจะนอนไปลูกกูเว้นทุบพันยามาเลยเชียงไอเชียงลีจะนอนไม่ได้ก็ไปลูกสุดสวยจะในพันยามาเลยลูกไม่ได้บ้าคุณน้าเวเชียงพี่เกลี่ยมเขาละกูเว้นทุเนี่ยช่อช่อเส้นเส้นมุชิเลยไหมเขาไปเลยทับไปไหมเอ้ยละฮะไปลูกปัตตามุชิเลยสุรากูจะนอนอยู่ยังพอทุกยามเองจู่จะมาขายเราไหมแพงบุสุรามาเชียงไหนมาบุ ทวิเมจะนอนจูซาบิโดตัดติดทาวทาชาจีวาเมที่เล่าเนี่ยเป็นเข็มพองและจีนอะไรยาวาเลยตัวจริงเอเชียเอเชียกูเชียเมลูชงจีเลยอีเชกูพอทบุตรจูซาวาเลยเอ็งกูเปลี่ยนเลยยาวโตตัวใหญ่แค่ไหนพี่สิริพี่อุปยพี่นิราตัวใหญ่เลยทุกทีตัวใหญ่เอาไว้แต่จามาป่วยในปีเอาไว้ซาชูสอบเพี้ยแค่ทายาเลยทว่าจำบ่ทารีย์เป็นลูกพี่ด่าเลยทว่าจำบ่จะมาเล่นมาเปลี่ยนแต่บุแต่มันเล่าไม่รู้กันเนี่ยมาทำให้ฉันนิรา ทาริกูเชื่อมันเล่าผู้ละเจนที่เสียถ้าสุดประตูเล่าจ่าเลยกิติเล่าจ่าเลยไม่เพี้ยนไหนบุสุสุเนี่ยแต่หน่วยเจ้ากูเว้นเถอะอุบะอุบะยาวลาบาร์เลยกูเว้นเถอะกะมีสิ่งเนี่ยนับยันนี่กะเจ้าจำบ่อ่ะเปลี่ยนตั้งไปเลยบ่อุบะอุกะรอถ้าหัวเตี้ยมันเลยเชฟเพี้ยไหมอ่ะปุ๊บพารีบย้อนนี่อะไรไอ้ลูกหันตาไล่จอมาอ่ะแค่เนี่ยมาช่างเนี่ยช่วยอยู่ต่อมาเลย เพียงกูตียากันนี่มาป้าจ้างกูเว้นทุกกะพังกูไล่ยาตเลยเสียงน้องลูกมอบเสียทอดแจมปองกูกูบีพิสิทธิ์ด้วยตั้งยาบาร์เลยเตี้ยมาหรือผู้เปียตัวละบาร์เลทอดแจมปองเตี้ยมาสุดละเตี้ยมาปอเตี้ยสุดละชีตีหูเข็มพองและอันนี้เนี่ยยองจีตีใจเอาอีเกตุตุยเอาไว้สาวริกูเสาเพียพี่นายดีสุดที่มาและแค่นายยังแค่เข็นดีกิสับเฉยทำไมไหวด้วยน้าสาวเนาะเข็มพองและเตี้ยตาแจงเกี่ยวบาร์เลย เข็มพองเลยก็ทอดแจมปองกูไปแกงข้าวยาวด้วยกุญยตั้งสี่ปีเย่อาพ่อพ่อเปียตัวเลยแต่ยังมาสุราทอดแจมปองหนูด้วยเนี่ยแต่ยังลาทอดแจมปองก็อีกไอซานในปัตตาบีสกาวสกาวเปียสุลูฮามิชิกูเว้นทุกกาเป็นมาเจ้าอยากบุหูไปเปลี่ยนทาริตลามาตีทีละก่อนเล่าทรายเมลุเสียกูเว้นทุกกบเจ้าไรปาบีเจ้าที่มาเสียเปียเริ่มเล่าในดัวบุพับเชลุเลยแล้วก็ในลูลาทาร์โซยินทูบีบุจะมาเปียไรปาเม มาเอาเปล่าไปเล่าตัวบีบีมาเล่าในตัวบูแต่ยังจะเก่าเนี่ยประตูมาเตยเนี่ยดูมันในนายบูปัจจามาเราที่เตยเอ๋อเจ้าในกะลีเบียนเนี่ยเล่าเทนิดาอะคือที่พูดที่ว่าเมียเนี่ยสุรติชาตัวบาบีแต่ยังมาที่เนี่ยมาชินิมาอันมันดีเกเบอะคือเราตัวตัดที่เก่าที่หูเทงเกตัวจอแจมปองเมลีตอนเราเช้าช้าในเดือนตุยาบาร์เลย ตู้ที่อยู่ยาวนานกี่กะกำกำมาเอเคียตีมาจ้าเลยบีย้ายลูลูเป็นเช้าเช้าเสียเทิดแลมเชสยาเรเน่เจ้าในยาเร่เชคุเล่ย่าต่อในยามีตู้เปียเอเปียในบุจูซานในเร่อายองดุยกะวิววาวาตู้เอเปียในตะลาหนูในตะลาวิควเมียเชนิเซมาเจ้าเล่นจ้าโอเฮตันจ้ากะแลนูลาบยานเอตู้จ้าลายาต่อแตงกูปัจจามารอเอเมทเอกะแตงหูเทนไลตีเร่ ตัวต่อใจเราไม่รู้พูดไปเราเลยใช้ชาแต่หนูใจยาเรื่อยๆเข็มพองและอาการเปลี่ยนทัดจีไรต่อคาเทมือลีกาเยี่ยด้วยอุบาอุดีเลจ่าตีส่งเรียชินีเร่ลีกาบอกมาจะเล่นเกาหลีจ้าลาดิเชนเจ้าตัวใหญ่เลโกยูตีจู่ตัวหันจูบีอุกาวดีปองมันฮอเปเล่นเกาหลีชินีเร่เมื่อเริ่มยากาโรผิวจางสอนจะส่งเรียกูงี้มอจีเนตีอัตวินตระมีย่าอย่างเนี่ยแต่ไม่ชีรอจ้าตีลายยาวาเร่ ทุ่มยิงกุญแจและมาออมมิเซบุตัวใหญ่ภาษากูดูและพวาเพียไปลายยาวาเร่อาการในกะพิจารณาต่อกิติกลิกูอันนี้ชายอมยิงกุญกูเป็นเมียนเซลูเรตแร่พามาหมอบุตมีกูแค่ในมาเวนีบาอลังไปด่วนกูเวนทกะก้าวไงใส่ชาบีเช่นในยามะคือรอตัดที่ยาวเวลาแฮมเพ่เสียงกูฟงสลายชีเร่ทอดแจมบงกะจะยอดเยาว์ลุยยันยันแต่ยันนิลีเร่เข็มพองและตัวน่ายาวลาโรมาลีแตนตุตุเพ่ท่า หัวไม่สามารถเลือกใช้ไปอุบาอุกุตุ้งช้าเลยจ้าเขาปั๊มละทอดแจมปองเย่เขาเด็กเข็มพองแหละออแตนจ้าลุ
งาปีถวนาโรอุบาอุกาลีกาบอตเล่นกาวิจาราโรเมลีกาเทียมาอุบาอุจาตัวรากูยาจีเนตเยี่ยมเอางามยันลายาดีเลยมาเว้นถุยปีถวนามาตูเปียวตัวราตุรุสิโกกูเว้นทุกกาเปียนชาวลาบิโรมาจากเงี้ยยองกาเนตุเชริบายาวลาบาลีเมจ้ามาตรวจสามูเวอพูลีกาบอมาตรวจสามเล่นจาริตุรุเมียนตรวจจำบ่งยอลเล่ลาบาเอ็ดได้เปียวเปียเข้าบิลาอุบาอุติเอาธรรมะเนตุเชลียะยาคู่เกตุเล่นจาลายะ อพอได้ตัวป้าจังจะลายตันนี้หูด้วยสาเสียจังหรือเราชินเลยกูเว้นทว่าตัวเย่ผู้เจ้าที่กวนลงตัวในตัวใส่ที่ไก่เจ้ากวนหันปอนเลยมาจากเงี้ยเสียงมาลูน่าเดงายอเชื่อว่าการลูรีบายเจ้าหน้าในตัวเอ็มมาโยโย่เต้เต้สิลูรีพี่นายวิตัวมาเลยกูมีสอนเลยปาลามีเทนตัวเลยปาลามาเกี้ยเจ้าหน้าที่ดูเย่อจีก้าตัวกูอันนี้เงี้ยเสียไม่ได้พี่รอมาจะสามมือหูแต่มาลายปาเลยถ้าจำบอกอะไรอีกใจทรัสเลย มันได้กูไหนแล้วด้วยเชื่อเอาเมย์สอกับพี่ยาวชิลาวาเลยย่าพี่ป้อนเกตต่อเกษาโกเมย์สอกับติชิลาบีกูเมย์สอนให้ดูดูจะเจ้าเชียงเลยปาลาวาเลยเข้มพงเลยก้าในสายพี่หลังยาลาเกษามชีวาวจ้าในเกษาเวอุบ้าโอเยเชียวอลังกูรอเสียงกับเตซังตัวบีเอ็งชีก้าเป็นเจนเดมาต้องยอมเทสโนเมย์สอกับจะท้าพี่เสียภาษีเลยแล้วถ้าจะมองจราการอตัวต้นชาเลตัวมีอะไรเจ๊เด้ พลุมยานาเลยตัวเอาแต่ลีกาอนาคามาไอตาลีเอาแต่จารุปีทวนาโรอุบ้าโอกาลีกาบอกว่าเล่นจาราโรเมชีดีเลยตัวจิไรโดโดนชาเลตัวลีกาที่มาเย็นนี้ได้เลยโดนชาเลตัวประตูเลยเจ้ามาชีเนตเย่มาเลยตัวยังสิกาจังเจ้าเอาเมนสวาบยองไลปาเลยเปียงเมนสุราตีปาเลยตาจังจะชาตุรีกูดามาเปียงเกวุเชื่อตาเปียวละที่จวดจิสุจะมาเลยทับิเมติลูกไอซามิวะจันนารุเทตุนเซนซายาเมเอชเลมฮาวบุ พี่รอพี่เลยตัวจำบ่ตู้ยี่ปีนี้ยี่เชิงอะไรแต่เดี๋ยวชี้ยามเขาละจะมาหรอตู้ยี่มีเราแต่เดี๋ยวไม่ชีบาบุตู้เราลืมอยู่เลยเส้นสายเส้นเจนยันเลยนะแต่บ่าวว่าเวลาแล้วที่รอพี่เลยหน่อยจังบุกขึ้นจับบ่ตู้นี่อย่างเงี้ยปวดมือเลยกูจะเจอเชิงกับวิญญาณลาวาเลยที่เกิดสาวริกาช่อช่อในตัวเองพี่ตัวมาเวช่อช่อมาส่งพี่รอตู้มีอุปยันตัวเลยสูบเป็นเราตู้ไหนมาเลยตู้มีอะไรมาเวบุเลยไม่ใช่งานไม่เราไปวิบาบ่จะชี้เดี๋ยวส่
ตัวเองเนี่ยเป็นคนที่ชอบเล่นเกมแต่ไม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 
มามีใบพี่เด้มามีใบก้าอะไรพันดีเช่ไม่มีอะไรจะอุบพี่เด้แต่ต้องเสียช่วยกันสิบีพี่ๆช่อๆเป็นตัวตัวนับพี่เสียมาช่อๆกูตีอยู่นี่เลยช่อๆในงานเนี่ยจังหนีไปเหตุตัวจ้ากูเลยเว้ยตัวอายุตั้มมาลองกษัตริย์ตั้มมาแต่ตลอดไม่มาเราสาทายสารอะไรก็มีเพียงเว้ยมีเวชมาหนีเลยพามุกี้อะไรเจ้ฮีเจ้ไล่เว้ยจะฉันรู้ไม่ใช่เลยเอ็นี่มาช่อๆเอาชีดละตัวเราอ่ะมาตัวยาจ้าบี ที่เราตื่นสักการะที่สุเลมีเสียที่ยาพิธีมิ้นจอดด้วยเด้ลงแล้วอยู่มากับผู้ชายวิญญาณดีเด้ลงเลยกูเป็นชาวทวีบาร์เลยช่อยช่อยสิล่ะช่อยก็แต่งผิวไล่ดอกข้าก็เกิดแต่ตาเองก็ลีเด้ก็แต่ต้องเสียเราสีดอกยาวจ้าดูทั้งลาบาร์เลยไปดูเลยที่มาพาช่อมาไม่ใช่บุช่อยแค่ไหนด้วยจังเลยบ้าด้วยเจ้ตัวเราเชื่อเว้นทศเรื่องตัวไม่เลยตัวมีเพียงตัวเดียวเปล่าลูกตัวสกัดจังไล่เว้นก็แต่ยาวจมจงไหนบี แล้วก็กลับมาแล้วแต่ทาริเลงกูเลยชูตียามแม่มาตีบูตู้เราสาทายซานี่ได้สูบีก็ยุ่งไม่ใส่บูอะคือเลยเป็นเรื่องน่ากูเลยพี่นี่แหละมาตีบูถ้าสูช่อๆขึ้นมาสิพี่ยามลาบูปอเจ้าก็ประมาณลูกพี่นี่ขึ้นมาไม่เชื่อมูลาตู้เป็นตัวนี่อะไรเด็กแค่ปะล่ะตู้ตัวเจเนสีตัวมาปอภาษาสีแดงเงี้ยจะเก่าเนาะไล่พี่อะพี่ยามเองตู้เปียกตัวสากาโร่เจ้าสีอยู่สาไรกันในงูเซตินเจมบีไล่ตายาเลยไอ้ที่งูเนี่ยเจ้าที่จะสั่งเลยทางทาร่างู
ตัวเลยไปรับตัวพี่นายมาเลยเมื่อสองรูก้าน้องเสบียงลากี่บาร์เลยอภิญญาเลือดช่องล้อเมื่อสองก้าจะส่งเรียกูอเล่เนี่ยเส้นสายพี่ยิงตาไล่ปลาเลยเข็มพองเลยก้าปลุกเลยกูเมื่อสองลายาจูมันเนี่ยผู้น้องมาผู้เลยแหละช่อช่อเปล่าส่งเรียกตีลายยาอันเนี่ยเพลย์ช่อช่อตัวยองชาวอยู่ยี่จีลาบีกูเมื่อสองจะกามาอันแม่เป็นช่อช่อสุดโตช่อยขึ้นกูตาชาวพี่ตัวเลยอีเป็นตานารีอาลงเชียงเล่นตัวไหนเนี่ย ช่อช่อดีเจ้าสาวหนีต่อกุญแจคือดาบเฉยเจ้าจ่อเชิงอ่ะด้วยซาซาอมุยาเพ่
Jema sensa miya de kushi de. Pamya le. Chacha wu de niya ya ma gwen choka wa tara wepsi ya me. Turu go luke ye ma jalo de de le bangde niya wepsi ya me. I tai so le no gwen to di jau siya gang di lu yo ma diya pshin ebe mi. Luma ma doki da zani pshidu gu de de bong apyo maya ne bu bang da pshya kedu. Paluma kwenlo nai siya jangmo shi. Tu do le gwen to ye epi eme atu in piengu ji le no. Shakulu lu yo ma luta ma hu shu su nai siya le kana le mishi. Gu min so ga. Mee uro tati bhi zine lele. Diye ma sani me suwe no mee dodo tati thani ya le me. Mee dwe ane ye shi me. Eta gu nga dawen shi ye ye diyo ane ne pyo ni am ho bu mee suwe diyo ane ne suwe inzine pyo ra ba. Jisoo jama re jama ka yu sai pa me. Hau de, di ro di niwe ne ngay ngu piang la ke ro. Ma pi nai bu diye ya ane ye shi ni de lu yu sai. Nga diye ye ne trokha bu bu kate. Nga dgu re go lo yong bi ro. Nga ye du ma leo di ane ye re za ma diyo te ta ke ya ma su ro. Pa lu ma pi nai mu cho cho. Kimpong lai piyo saka ka po yi man ka nire duan, cha cha shi nga lai khan lai ya ba le. Shia o me so ka, pa kai sa wai shi shi jano si u fong sa lai ba, ta suwe no tu ipi yau la ma ro ti cha la re. Me yi ngong biya mu te mi le le. U ba o mi cha to ni ma be, go bin to ka, a ti a lin I tu piyo su li de. Ta song le, a chang piya siya lu lu la. Di e ma, me ya e te bie mhau la. E te su ra, chen de in piya ya ma bo. Nga yue shi di da mo su hu diya. Miya nga khe ma su vi me ina mo shi di apju li. Di do, in de long ne ma du du ni ya da, ma ten dwa bu lu ten ne. Da a chang piya cha la. Amma daim jo ya ya miya drape, miya di ma san ni lu ane ye da chong tuku pye, nga ta wen ma ken pye me le le. Di e ma di kewe ane ye shi lu la. Si na ne. Ta su di ane ye re cha ma jama ye du ma liyo ta bi do jama dwa lu ma pye pu go vien to. Ke di o nga ga gwe bi na ma re, du ba ma pye si ya bu. Jema miyo mu shiya shiya po wudao, ma ka kwe pinae mu mhau la. Nao so no kuwin to baka bi, le shou yu toa maare. Shiyan gong shi, kienpong le apwa tando fong sa de, kienpong le gu piang kwa bu zang pya de. Da zao, ni gin yao de ka, shiyan gong shi apu ga, kienpong le tan fong sa yu ju zang mi de. Tami dwe pa ma bu mani baane apwa, di ma sangwe siya gai sa li tichu shi ni lu ba, em ya song tong ni ya bawe, bi yi bian la ke ba me, kiti bi baare. Tu ye pao, ni te la ya baare. Kienpo le, senza miya ra ga, du u ba zang kuwin to ga, ima sa mani si jin ya ra le. Du pi dwi po do ma zao yo ni ya la. Ni gie ma du miu le gu tra la ge de. Gu min zon ne dwi bi su nui za re. Gao mi li, akku ro di lu be lo ya ro ma po. Jano ru, do kienpo miya lang gu bian bi ro si si bu be chi ro re. Bata ma o gu gu piu ya mi, nao do, a te ga, zion da kong gu sui to ya re. Kong ga, Lepiak siwe, a gong bagari shi ni re. Gong bong gu puan lai do, minso ga kienpong lai gu. Di lang ga kimya amai a lang hom ho yin ji bi ba. Kienpong lai ga anna gu du dwa bi ji lai ba re. Chao ne kunan ne khan za min ke bi piet de dwa. A lang ga a yu cha ga sui mi sa ju ni le bi. Tu yu su gu bitu bi wa hu kwe cha piyo na yan kakhe la ba re. Tu do le bing ga sui ju gali gu dwi do. Tu amma su ra di cha dwa bi. Sui ju gali gu tu piyo ji re. Sui ju bo ma tuin ta re an su re zika long tu ya ba re. An ma le su re tu ye na me gu za piu ba re. Cha, mamma miya ye a lang su ra di cha ba re. Ma te ki, a shi le le miy miyo lai de su re le khana miyo ra ma tu ya ba hu. Khao ne ma ba ma chi ya le ya ma piya hu. Khao po ma le gou ya chi ya ma tu ya hu. A se mi ti ma ti su ra ti bu ro. Ta kwe ga ma si si ya le me. Ta sa ya si ya ong ga si si bu dwe. A sa ay ne ga a ta sa na mu na yu ya ba le me. Mezo ka bin tu ye ka phi kienpong le gu ein bian bu bi ke de. Ein ma do bwa ni de gu win tu gu tu ya ba re. A lang gu bian po si si bu a dwe. Gu win tu gu a ti bi a chong za ge ya re. Mee pari lo ni ya le le le. Nga o tang thang mei buhu chan si ni ya la. Si ma bie mi si bu so yin di kei sa dwe. Si ba ma dong lo chao chan ni si am lu bu. Nga chao chan ni am ho bu gwa say su ni da. Mee yang gong ma bie nai de bu su da. Di lu a te bie me a lo tu shang lo pu la. Tu ba ma sa bie o ma ni ro be. A khan ne gu wun la bie o da ka pe lai ba re. Pa me bie bie I bue dwe. Tu a ta zi ya lai de lu te ne. Ma cha ge da kwe ka ngak pie gu ti ya le me. Tu ye ma khen pong nya ta. A say mi ti song ya ti hu to a pshi twa la liye. Gu win to a pi ma lo nai do. Do jang mong ga da ka gu khao de. Nyan ni sa tamay sa bu la kho che ma. Khen pong lai ga tamay wai ma. Win to ne miyane chen sa ima ni jen. Da jang a khen ne gu tamay wui la bui bu pyo lai ba re. Do jang mong ga tu u tamay wui la bui. Mi di e twa ma toa ti bu la.
Ngaro mene pya mene su thwa twa ro me. Ku win thwa ka la kong thi ni bu pyo pi me sa ma ni ro bu. Pha phit lo le twa chan bon. Taye ma dukkha taip pi de. Mani nya ka le tanya lo nga ye aik khan ka o apin ya ni phwin bu ju sa ni de. Nga tanya lo aim ya bu. Da kai pi lo saung ni ya de. Twa bi da chaung sa ma ni nai do bu lo pyo lai de. Mene pya me taya ni pyaung me. Shi yin taka shi ma yaung ni de su da ta ke be la. Ta ke bo di taye ma อุบ่าวกูตัดไปแล้วปูซูลาเลยตัวตะเอ็งลงกูตัดพวกเจ้าซีนีเนี่ยดูเลยไม่เลยตัดทีท่าเข็มป้องแล้วก็ทศกัณฐ์กูจ้าเลยก็ตุกูตุมาปูเบกิติลีจวบปูยีปูแบนตัวบาร์เลยจ้าจ้าเห็นหน้าด้วยกิติลีเนี่ยดูตัวตัวเอ็งแม่ลูกส่งเพียงไรบาร์เลยตัวโตย่าเอี่ยวเองจะยังเด็กก็กิติลีเนี่ยดูกิติบอลเล็กก็ปงพี่เนี่ยดูกูเห็นตัวแค่ในกูเวลาไปแล้วกูแค่กูเปลี่ยนดอกแต่ไม่รู้กูขอตีไหมเนื้อเส้นในวิเล่มาก่อน กิติลีจวบตุ้ยกับปูบิวลงช่องเซมิวอยู่ซาเลยกูเห็นทุกกะกิติลีกูขี่ตัวมาเลยเข้มพงละกาเลยกูแข่งกับเจ้านายกี่ยารอเลยตุ้ยยืนนู่นละตีมากันเก่าเนยนู่นละเจมเป้ตุ้ยแข่งในจวนจะส่งเรียวชินีตะลุแข่งซาลายาเลยข้ามบ่าวมองเขาว่าว่าพี่ตุ้ยสิ่งตุ้ยเช่นกันละกาเอเยตคู่กูตัดทีท่ามีหลายบาร์เลยเช่นแต่ละว่ามันจ่ายตีกูเท่าไหร่เช่นกันละตัวมาป้าเนี่ยปองยาระแค่แม่มีเลยแต่พี่นี่กันละตัวกาข้ามไม่เหม่เลยอย่างพี่ ไทยแลนด์พยากรณ์ต่อยุคจีกุมยานายาบาร์เลยเกติกลีใช้กูท่าดีจะปองเดือดมีเงียบยาติโชจีเป็นทุยุคจีจะปุยไทยแลนด์เสียกาวนากาตัวเล็กเทมากันท่าต่อเทมยังเดชทุเทมยังเอตัวทัตตะกาอามองเดมาเป็นวินเลลุนิบาร์เลยเกติบียาวตีเนยยิ่งไม่เมกายังท่าต่อเทมยังกูเข้มพงเลยยิ่งว่าตัวชีวีปีทุใส่ชาลัยบาร์เลย ตามแม่ได้ยศสิไม่เอี่ยบอยู่ในที่สุดเลยอีเดียมยังอัตวามาตู้ยินเจ้าตู้ใส่เวียนตัวมีมาตีชาลาไปเลยอะคือรออาลังกูตีมีในเดือดตู้ยังเชื่อว่าตู้ท้าตัวยามลากเองเข้มพงและก็เล่นงานช่องไรไปเลยเล่นไรตัวจังตู้กิจเป็นว่าเล่นจ้าตัวเลยตู้เหนียวในแม่ตีตีเน่แม่ไม่ยังก็แค่ในมาตะฮงดูพิจารณาตัวมาเลยกิจเป็นว่าเจ้าไม่บอกตู้เล่นชาลายตัวแทนจังจอนาตัวไปเข้มพงและโชคดีชัดเจนมาท่าในแม่พี่ในเลย ตู้จานเอ๋ทุยันเจงเกตุมาอาการในการทวีตัวเก็บไปลูกชายของกับยันสันล้อนอะไรที่ที่เขาเล่าแข่งวิมพีเข้มพงและอาการในการในพิจารณาเก็บมาเลยเส้นใจเดินไปตัวกูมาดูเข้มพงเลยเอาอย่างเดียวเอาเถอะก็มีอะไรแข่งวิ่งเอาอะไรป้าจ๋าอีแข่งกูกูวิ่งถูกกับอตีไปทายาอะไรที่จะเจนอป้าจีเบย์ยินสัญญายินสัญญาเส้นใจบุเข้มพงและส่งพิจารณาไปเลยไม่พาเราหนีอะไรเลยแหละที่ก้าวพ้นหนีได้เลย ที่เทมาบ้ามันชีบุลงอาเปียวทาร์เรมาลาถ้าส่วนเชียงพุ่มจังเลยบ้ามันชีบุสุดละจะมาเมียยองไล่เมย์ไม่ใช่ผู้อาเปียวเนี่ยแหละตุลาเทียกอบยาโกกูเห็นทุกกะเต้นลุยอยู่บนจูซาบาร์เลยเข็มพองเลยเต้นเดียวเลยกะปูมูจีทว่าลาบาร์เลยถ้าจังเข็มพองเลยกะและเทียกอบยาพี่เห็นทุกกูยายเลยยาเห็นทุกอย่างยายมีปีปองเลียเลยจ้าตัวเลยซีซีจีไล่จ่อเห็นทุกตีตุยายไล่ตีแจมพี่ไม่เลี้ยนในร้านตุยาเลย อาจจะสวยมันดีหรอปะแต่ก้าวว่าด้วยแค่ท่าต่อโต้กูขอบยานในใจปีรับเช่าไรเด้แต่ก้าวสวยเพื่อนบีเลิกกันเดี๋ยวนี้อาจจะเข้มพงแล้วก็เอาแทตัวเส้นวิลาเลยมีอะไรแค่มาตู้เช่แม่มาท่าเอาไปแต่อยากก้าวมองในเด้กระเด้งกระเลยทายพี่สองพี่ลูนี่แกจะคือพี่แผ่นดีท่าเช่นพี่เด้อีมีอะไรแค่เดี๋ยวมาเดี๋ยวอยากในยารออแม่ไปแต่ชาตัวเมาเปลี่ยวสองในต่อช่อเป็นพี่ยามี เช่าๆกับเจ้าสาวในที่หูแต่เดินเลยไปอีกแค่เดือนกูเห็นทุกข์กับพ่อท้าไปได้เตะบอลบางเตะในจ้างดูเลยอะคือรออพี่กูชาติถวายไปได้จังตากูเห็นทุกข์กับอีกแค่กูมาพยายามทำยังไงบ้างตัวที่กับบอลจะพังกูในยันดูยันเลยจะพูดจีไรยาอะแท้ตัวจะตัวต่อเลิกกับเดียร์กูจุยยาเลยอีลิกามาเอ็นจีสิ่งตัวจะเสียวยาวนายสีแมนท่าต่อลู่วันเลิกกับพี่ปองยาเลยทุกข์ใคร ตู้ใหญ่นำมาเช่นแกลาดิชีตันกูเข้มพงและจ้าลายยาเลยเลจีลายเดมีลายยาต่อมีเงินจ้าเล็บยาล้วนเสียมแต่เจ้าลายวิตัวบาร์เลยตู้มีผู้ต่อไทยแลนด์เสียกองลาดิเนื้อหาจีเนียเนื้อหาไปเช่ตู้อีตะลงเดอเก้าสีต่อมีลงเพียใส่จีเนเดทุ่มยาลงยาด้วยต่อตามีลียาด้วยเจ้าลาวในด้านตุยยาเลยมาปีมาตาอู้อู้เอเอเนื้อลงตรงเพื่อกองดิแต่ผิวปีเอเชียนเพียตู้สีผิวเวลาปีได้ไข่ต่อเลย ที่ไม่สามารถจะพาเจ้าแม่มาติดตามมาล้นลาวอะไรตู้เข็มพงและจ้ามาขนาดตู้จงไล่ติดเชียงพีน่าตัวล้วนเสียงปีอุ้งเนี่ยเนี่ยจ้าในกระตัวเลยที่ไม่สามารถจะและช่างหนุ่ยก็เข็มพงและเล็บเป็นกูเต็มเต็มเพียงยืดท่าบาร์เลย
ตัวเย็นและช่างดีก็เข็มพองแล้วก็สวยขวาบุจูซาตัวเลยไม่ยาและช่างดีก็เต้นตะเถิดเต้นซ้อนเย็บแปะลาเลยเข็มพองเลยเลยเจ้ามาน่าเจนียามาเดือดสุดตัววิรณาทับบอลลาเลยตัวที่นั่งก็อาจจะชัวร์จะลาเลยตัวเย็นยังลองดีพี่อาวิซาพิวลาบีตัวอากูยาเมซ้อมีอะไรแค่ไหนไม่สามารถที่จะเล็ดเช็ดตีส่งยาบีรอมีถูกใครมาบีตัวเย็นเลยเป็นบ่อนายและช่างยาอีอังก็ชอบไปอยู่ตัวบาร์เลย ไม่สามารถที่จะมีลงดีก็เข็มพองเลยเลเวนด์ด้วยสวยท่าตัวเลสวยบอกยาวเหนือตัวเล็บเสียสวยจูมาสวยพิการกูการจีนี่เลยไม่สามารถที่มีหน้าบอกมาตัวตาใหญ่ยาวดูเปลี่ยนเรื่องตัวอีทุนียาด้วยดุ่งเนี่ยพิบยามุอาซาทูวิญญาณลาวาเลยปีรอจะแพ้เทตต์มีลงด้วยไม่ยิ่งซาด้วยสูวีวงเพื่อลาวาเลยปีรอตัวเย็บเสียมากะมาปีเมตาอู้อู้เอเอแตนด้วยทวารพิเน เข็มพองเลยยังเชนเดือนสุนเนตตัววันเลยตัวกลางกลางมันมีตัวอีที่มีลองจะแพ้เทือนพี่ปอนี่ตีนุ่นยามูจินามูยานูมูตัวที่โลจิตเดือดตัวอีกว่าล็อกการเดือนที่ยาวเทตาชิบาร์เลยทุเดียวตัวก็มามาเมียวขอต่อเข็มพองเนี่ยตาพี่ปอีมามาเมียมามาเมียเข้าไปเลยเนาะยามาลิเข็มพองเลยไม่มีเวลา เข็มพองเนี่ยก้าวเนี่ยพี่อะไรตู้ใส่ด้วยก็มีลองแต่ยาชาบีกันเลยก็ก็ยังชอบชอบเช่นนี้แต่เด็กจะคุยเลยเข็มพองแล้วก็มามาไม่เลยเป็นอ่ะใส่จูกันเลยก็ได้มันมียาเลยตู้เล็บเช็ดแต่ไม่เอามีเข็มพองแล้วไม่ยืดเวลาลาบาร์เลยตู้มาที่เราเยอะเพียเซมเพียเช่นเลยแม่ลูกตู้มาเทงเก็บบุมีลองแต่ยาริกาแต่ข้าก็เอ็มแต่ลากเกตัวมามาเนี่ยกูเจ้าเสียเยอะสู้อจีแต่จีบัวยาวอ่างพันธุ์ที่เกลี่ยเลยมามาเนี่ยบ้ามาไม่สวยยังมาเลยม
ခင်ဖုံးမြတ်ထံမှာအင်္ဂနဲ့အတန်တစ်ချက်ထွက်ပေါ်လာတယ်ပြီးတော့လက်နာပေါ်တွင်နာကျင်မှုဝေဒနာဖုံးလွှမ်းလာပြီးရှေ့ကူမောက်လျက်လေးကျသွားပါတယ်အခုမှခင်ဖုံးမြတ်ရဲ့နောက်တွင်ရပ်နေသောဒေါ်ချမ်းပုံကိုတွေ့ရတယ်ဒေါ်ချမ်းပုံလက်ထက်တွင်တွေ့ဆုံနေသောတတလက်ကင်ထားပါတယ်ဒေါ်ချမ်းပုံကနောက်မှရောက်လာပြီးခင်ဖုံးလက်ကိုအနေရပြုနေသည့်အထင်ဖြင့်ခင်ဖုံးမြတ်ရဲ့ကြောကုံ
Mi ane yang siro babu lele, mi sama cium ngata lay babi. Jadi kah cemba do adu babu kama, kempom nyai asem adu babu. Shengko miu ma pali jawlari. Turu mesi mepsi, sega kowen togo lutamu metengamu, lutamu bubau jansi murupsi ayu taya, endu kempom lene kiti lita shikei. ดอจำบอกเลยเข้มพ้องเนี่ยกูตามมือพี่ไอ้ยูขันทายาเลยพี่องค์เนี่ยจีเลยเนาะโชคทวีอยู่นี่เลยตัวเลยกูเว้นเถอะทัศน์สุจัยยาพี่องค์ยาเลยมือกูเว้นเถอะดิตัวเยสันนี่เข้มพ้องเนี่ยกูเอเมจันเชตุแต่กูจังตัวจังตาบัวกาเป็นตัวรู้เรื่องเชตุเรื่องพี่เข้าใจมาเลยตัวรู้เรื่องเชสียกันตัวตมิลิตยาวสิเลยเอ็งน้องยี่กาเลยเอเมจันมาเซมพี่อยู่นี่เลยตอนนี้ทุกท่านเนี่ยมาเข้มพ้องเลยเซชเชนเนี่ยพี่มวยเนี่ย กามาหมดคือเพื่อไปเข้มพ้องยาดีเต็มแล้วแต่ยังรีจ้าเกเรตุ้งไม่มาไปเลยเช่นนี้มิวกูไปยาวๆเนี่ยตามแบบยังไงดูการ์ล็อกกูเว้นทบไปตัวตุ้งยังไม่มากูเช็คเงินใส่เพียงแต่น่าต่อใส่ไปยอดสบีก็ยุติใส่ชีเกมาเลยเข้มพ้องยาเย็นยามาเข้มพ้องละมากาเลยการได้มือเพื่อเส้นจางเพียงแต่ต่อใส่แต่ยาตุ้งเฉลี่ยยังคงชีพผู้พ่อแม่แทนเพียงลุลายยาเลยตุ้งมาเย็บปงเซงหูมียาปามาชัดเจนเป็นยุติตัวไหนเนี่ย แล้วเข้มพ้องยาโก้เสียงกับยังคอลาตอกะเอ็นดูเอ็นพิวสุยาตุนาพิวสยามาเรียงาทายาเลยทุ่ชอชอสุดีตุนาพิวสยามาลีมาแต่บอกกองตัวเพื่อกาเนยอนยามาเข้มพ้องยาโก้สิทธนาเนพิวสุปีเลยเข้มพ้องยากะอัลลูลูใส่ตัวใส่ใจอยู่นี่เลยพาวมาอัลลูมาจับพี่อยู่นี่เลยที่ขาดที่ยันตู้จียาติมาอายุที่ยังในเป็นดูเลยตัวต่อเลยเว้นทุกการอ้อน่าเล็กขึ้นแล้วไหนเนี่ย ประตูมาสู่เข้มพ้องยันในยาวยาวนี่เลยอีเกตัวเป็นข้าราชการมาติดใจเข้มพ้องยันยังยาวเส้นแต่แดงก็อันนี้แสดงเปลี่ยนใหญ่แต่ยังต้องการเกตัวเป็นสู้ว่าบีจีแดนในบาร์เลยท่าจ้าตัวยังแข็งแรงด้วยตัวยาวตัวเปลี่ยนมาเป็นนายสีบุมันรีกูเพชรชายาเลยตัวใจยังเข้มพ้องยังก็ตัวยังยาวยีสู้ว่าไม่ยิ่งสามีบุญยาเลยกลิ่นด้วยเลี้ยงไทยแลนด์มีสุดเด็ดจ้ะกลิ่นกูเลยอีแค่ไหนมันวุ่นยาวคือยุติใส่สังจีในยาเลย อียามยาด้วยมาเป็นสุวาตอพี่จะคือพี่ป้าลาวาเลยใส่กามุมมันต่อเข้มพ้องยังก็ตัวเนี่ยชอชอกูอัตเทมาอเมียมาพี่วิลาเลยได้ใจบ่งตัวกูยาด้วยเชื่อใจในชาติอยู่เทมิลาเลยตัวเปลี่ยนใจยาด้วยตัวอันนี้แกพิสูจน์ในตัวชอชออาท้าพี่ถูกกับตับยี่ไรลีเลย
Kami tahu yang tu garo wentota. Toki dah seni dema, anak apa susu bimai tu si mana ni ni. Ia seni dengu tahun ni bubu ramah si nai. Tazau tu dah nai demya pungpi ya bare. Tu seni pi tu, jauh dia yoga wujudna pahpianga. Kue long tua tihu tadi lunai bare. Mirai kene kempomnya gu bubu potanya le. Cacao alangu mata do kau ne tebiro. Kempomnya ye awisamnya awisam biare. Jauh di si sibu. Kempomnya sweta do amya sweni jah swetu gule swepi layare. เมื่อหน้าอยู่เพียงเส้นเพียงเช่นนี้เลยจ้ะอันนี้ไม่มีสิ่งหลุดออกจากเพียงเจนเลยผู้บัวเนี่ยล้วนเอาทลายเดชทุกผู้บัวบอกมาบางวันหนึ่งเจ็บเพียงทลายเดชประตูกามาผู้บัวมีหน้าพองอันนั้นกูแล้วลองไปมาจีจ้าว่าวูข้างกูคือตัวยิ่งหนาปีตีน่าเดือดมือตัวจ้าจอบเป็นเส้นพีตัวเลยตัวน่าพิสยามาช่อช่อตีเอาเลือดไปรอมีเพียงตัวตีหูแต่เดินเพียงไรไปเลยช่อช่อตีส่งยาเจนจ้ะในหน้าเจ็บเพียงวิเศษเองกูสักแค่ยังสิช่อช่อเอกเข้มงูไล่เว้นแต่
ပြမတမ်းရှိသေးတယ်လူတက်မှုကြီးတမှုကိုလိုအပ်ဖုံးကွယ်ထိုင်ရသည့်အတွက်လည်းအပြစ်မကင်းသလိုခံစားနေရတယ်သို့တော်လည်းခင်ဖုံးမြတ်ပေါ်ချစ်ခင်တနာသည့်စိတ်ကထိုခဲခဲတွေကိုကြော်လွှားသွားစေနိုင်ပါတယ်သူရဲ့စနေခင်ဖုံးမြတ်ကတကယ်ပင်တနာစရာကောင်းတည်သူအင်မတန်ချောပေါ်လာပါသူဖြစ်မှာမကြည့်ရဲလောက်အောင်ပင်ရုပ်စုအကြီးတန်သူဖြစ်ခဲ့ရတယ်. ခင်ဖုံးမြတ်အတွက်မိလိုက်ခန်းကိုနေထိုင်ခြင်းစပွဲဖြစ်အောင်ပြင်ဆင်ပေးခဲ့တယ်။မိဖို့ကန်တဲ့မှာတဆင့်မိလိုက်ခန်းသူဆင်ရတကားကိုအသေးတော့ခန့်ပြီးပိတ်ထားလိုက်တယ်။အများအမြင်တွင်အတုံးမပြူဘဲပြစ်ထားသောအခန်းဖြစ်မြင်တွေ့စေရန်ပြီးတော့ထိုမိလိုက်ခန်းမှာတဆင့်အိမ်ထဲသို့ဝင်နိုင်သောလှူဝက်စင်းကြံလာတစ်ခုကိုသူဖန်တီးတိဆောက်ပေးပါတယ်။ထိုလမ်းကိုအတုံးပြူခြင်းအဖြစ်သူတီလကောင်ခ
ခင်ပေါင်းမြတ်ကိုချက်လွန်တော့ဝင်ထွက်သည်အစစအရာရာအနွန်တာခံပြီးတော့ခင်ပေါင်းမြတ်လူအတမြပြုစုဆောင်ရှောက်ပေးခဲ့တယ်ခင်ပေါင်းမြတ်ကဖီစီနှိမ့်ဆက်တော့တန်ရာတန်ဆက်ကြောင့်စိတ်တွင်လည်းထိခိုက်တန်ရာရနေသူတခါတည်းရန်စိတ်ကောင်းတခါတည်းရန်တွင်ဖောက်ပြန်တော့စေသူတည်တချို့ရာများကိုမမှန်မိပါသူတော်လည်းသူရဲ့တမီလေးကစ်တီနဲ့သူရဲ့ခင်မောင်မမီကိုတော့ကောင်းစွာမှတ်မိပါတယ် ခင်ပေါင်းမြတ်ကိုမိလိုက်ခန်းတဲ့နိုင်လူဝတ်ထားတဲ့အကြောင်းကိုကိုဝင်းထုတ်အဖင်တခြားတည်သူတယောက်မှလည်းကိုဝင်းထုတ်အဖို့ဥပအိုသာဥပအိုကရခုလိုလှုပ်ဆောင်နေသည်ကိုသဘောမကျတော့လဲသူ့ရဲ့မိစိတ်ချမ်းသာပါစေတော့ဟူ၍ရှင်းကုန်နှုတ်ပိတ်နေခဲ့ပါတယ်နေ့ပတ်တွင်မိလိုက်ခန်းတဲ့နိုင်တိတ်တိတ်ဆိတ်ဆိတ်နေတော့လဲခင်ပေါင်းမြတ်သည်ညဘက်ရောက်တော့လှုပ်ဝက်အပေါက်မှာအိတ်ထဲသို
ตัวเองเป็นเสียสากาลูเจตนาเมียพิบอลลาเกโรเร่อีเอ็นจีตัวเพียงเลยยาวสีลาเร่อีจวนเป็นเสียสากาลูเจตนาเมียพิบอลลาเกโรเร่ย่าข้าชาวตัวนี้แต่ต่อเข้มพงเลยดีอีเอ็นจีตัวเพียงเลยยาวสีลาเร่ ตัวเองเถียงเจ้าแหลมบีจ้าเมียซีเมียเล่าถ้อยวิตรจ้าวาเร่ที่เกิดเราตัวเองเนี่ยดูต่อเข้มพงเนี่ยเพียงอีเอ็นจีด่วนเสียมันตัวเองจะกังเลยชินีบาร์เร่ทุกตัวเองก็ได้แข่งลายตัวชอบชอบเองเส้นตีตีตัวชาตัวชอบชอบตีมาช่วยมันลงไหนเบอีเอ็นจีด่วนตัวเองพิเลียนี่เด้เข้มพงเล่เจ้าลายวินิทานตัวข้าใส่กางตัวมันตัวเข้มพงเนี่ยดียามาพิจารณาเหมือนมันมีเบสีเด้เข้มพงเล่กูตัวเส้นไม่มาตัวอู้อยู่ซาบีเว้นทุนเน่มาเต็งอาพิเนียพิเน่ เว้นทุกกะเข้มพงยาดีเข้มพงและอามะนาวลูเซพีชดชดรองกาลูแต่เพียบจะไหลมากูสู้ใหญ่ในบาร์เร่ถ้าจังเพียงสี่เจนต่อเลยเข้มพงและกะและมะแคมเม่ก้าวมาอยู่ในเร่เข้มพงยากูเลยเชื่อใจอยู่ไหมยะเข้มพงและกูเลยเชื่อใจอยู่ไหมพี่เข้มพงเนี่ยตัวหลังในตีกูเข้มพงและกูไรเลยด้วยเมียตัวเร่ ตัวเจ้าบอกในกิติลูกาเลยใช้มีตัววาเร่เว้นทุกกะเพี้ยแมวในปอบ้างมาสู้ยังนี่เร่จะยอดด่วนตัวตาพี่ในตัวเข้มพงยากะเข้มพงและแขนในตัวเวียบีพิสิริกูพิสิริตัวเร่อีกไอ้สามะเข้มพงใหญ่ๆและแฉมะอุบะโอกาตีวาเร่อุบะโอกาเว้นทุกกะพี่เดินสกับเจ้าเร่ทุบพี่กูด้วยเมียตัวเร่เข้มพงยากะอุบะโอกาลีกาปอมาต้นชาบีแต่พี่ไหลบาเร่พิจารณากะปุยจีทว่าตัวเร่ เข้มพงและกะตัวปูบีดอติงอาเมกิมเชลาร์เรตัวเนตด้วยเนตอเยอเมซอยอากูนิพีอลังกูพอโตซิซิเรสแกมิวตัวตัวบีชดชอยเข้มมองกูไลเวเนตด้วยสองเกเรอีพีกูตัวดาชิสับบีดอลูวัตชาบุคัตเตะคัคเคลาวาโรเรเข้มพงและกะกอบยาพีไยไลเจด้วยแต่ที่เมเนตอเวนทบยังเลยตัดยาลาเรค่ะ
ကိစ္စတွေကအားလုံးပြီးစီးသွားလေပြီ။ခင်ဖုံးမြတ်သည်ဒေါ်ကျန်းပုံကဒါဖြစ်ထိုးလိုက်တဲ့အတွက်တိတ်ဆုံးသွားရလေတယ်။ခင်ဖုံးမြတ်ရဲ့အလောင်းကိုဖက်၍ငိုကျွေးနေသောခင်ဖုံးလက်ကိုကြည့်ပြီးဒေါ်ကျန်းပုံကနားမလည်နိုင်တယ်လို့ကြောင်ငင်းရင်ရက်ကြည့်နေပါလေ။သူကပင်ဖုံးဆက်ခေါ်လိုက်တဲ့အတွက်ရဲရီရောက်လာတယ်။ကိုမင်းစော်လည်းပါလာပါလေ။ဖော်ထုတ်ခဲ့တဲ့အလောင်းကိုစစ်စစ်
Kumin toga piobi, pitang gong zengu, puinha, winkanta bilai bari. Kumin soga. Luta mugu pongemu, alarm chopiamu, tenya ba murine, kemia yoma in sanyali me guinto. Do not today campomia mamma shiro rabia. Loga ma do not do dasiam shiro babu. Balu a tinny mugu maso in sambu at them away. Totembo male, campomia go tamupi, a pankanga yalide. Tanasia, gong zong duga, giti lida. Amiga Mishido, Apiga, Uliga Bido, Apigo, Kenya Bidomi, Kimpole, Shango Piana Doka, Kitty Ligo to Kari, Colanke Rodi, Amapia to Guza, Dubuwa to Ame, Du Titrigo, Kitty Li Bomada, Supion, Bon Alaya Bidodi. Break them Yaku Nazin Kiari Salan Ligaro, Sahitu Diwa Sataida Tare, Mesa Mosu Sure Salan Libashi, Salabiole, Maria Name Story Tanegani, Seven Zapoya Salan Rico Tinsepio Mapchitata, Break the Tio Samuel Abinazin Book Pekali Parishi, Alan Gutisutamari.